বিজেপি এহান ইলতাই হিন্দু সাপোর্ট করতারা পার্টি আহান। আমি যেহেতু হারপাহি, হাবিও দেখেছি। আরএসএস ব্যাকগ্রাউন্ড লগে বিজেপি হিন্দু সাপোর্ট করতারা পার্টি আহান। এহানও মি না মাততৌ যে কংগ্রেসে হিন্দু বিরোধী করতারা। প্রো হিন্দু সাপোর্টার অলওয়েজ তানু বিজেপির লগে থাইতারা। রাজনীতির মাঝে হিন্দু মুসলিম বুলিয়া আমার সংবিধানে লিখা নেই। আমি চেইবাং হাবি হিন্দু হিন্দু বুলিয়া যেবাকা ইউপিত ভোট গেলাং, ইউপি আজি আমার এলায়েন্সে প্রায় 45 হান সিট জিঙেইলা। এবং হিমাচল প্রদেশর মাঝে প্রায় 2% আইতা মাত্র আমার মুসলিম মানু। উপরে তো আমার সরকার করেছি। ইয়ার পাছু পপুলেশনর দিক দিয়া যদি যারগা, আমি কোনোদিনও টিকিট না পেইতাঙাই। এবং আমার হেই থইতাই, আস্তা আসামর ভিতরে, কোনোদিন কিত্তাও নারতাই। ও হাদিগর মাঝে মি চিন্তা করিয়া, কংগ্রেসে আমি সাংগঠনিক যদি করতারা, সাংগঠন তে সাথে জিনিস আহান, সাংগঠনিক কাম হবা ইলে করে, আগহান ভোট থাইলেও জিতারা কিন্তু নিয়মহান। এর হাদিগর মাঝে কার্তিক দা এক সময় এমএলএ আছিল, ঔহান নো ডাউট হাবি হারপাসিহান। 2005-ত্ত 11 তার জার্নিহান। হারানির পরে তা অ্যাকচুয়ালি মরাংত জিঙে তার যেহেতু এক্স এমএলএ অনির পরে কোয়ালিটি আহান নিয়াম থার, গ্রহণযোগ্যতা আহান নিয়াম অর, স্বাভাবিক কথাহান। কিন্তু এরে দীর্ঘ 15-20 বছর তার কিন্তু রাজনীতির লগে জড়িত নেই। আমার পাথারকান্দির মাঝে ভোটার পপুলেশন 1,86,000, 1,86,000। রাইট। তার মাঝে আমার নাহম বেইবুনি হাবিত্ত নিয়াম, প্রায় নিয়ার অ্যাবাউট 70,000। তানুরতা 70,000। প্রায় নিয়ার অ্যাবাউট, আর নিয়ার অ্যাবাউট, এক্সাক্ট না ফিগারগো। এরপর আমার বাঙালি বেইবুনি, তার মধ্যে 55,000, 56,000 সামথিং। ডাঙরিয়া গিরিগিথানি হমা থাইল, লগে কনাক বেয়াপা বেইবুনি হাব্বিরে বানা নুংশি। মি আশা করুরি নতুন বছর এহানাত, নুয়া বছর এহানাত গিরিগিথানি হাব্বি সুস্থ অয়া সবল অয়া আসো। মিও হবা অয়া আসু, আমার পরিয়ার হাব্বি হবা অয়া আসি। আজিকার পডকাস্ট এহান বহুত ইন্টারেস্টিং পডকাস্ট আহান অইতইহান। কিয়া বুললে আমি সিজন বুঝি আমি কাম করিয়ার। এবাকা মুঙেদে রাজনীতির খানি ধুমুহা আহান আহেছে। কিয়া বুললে আগত বিধানসভা ইলেকশনে আসামে অনাত যারগা। হানতে, অহানর কা বুলি আমার লগে গিরক আগো আছে, ঔ রাজনীতি দলাহাত্ত। হানতে গিরকর যাত্রাত, এরে রাজনীতি যাত্রাত আহানির আগে গিরকে কিতা করেছে, কিতা না করেছে, গিরকর কথাত্ত আমি হুনতাঙাই। গিরক অইলতাই প্রতাপ সিনহা গিরক। গিরকর সংক্ষিপ্ত পরিচয়হান মি গিরকরাংত হারপানি মনিতু। অতার আগে আজিকার কনভারসেশনহান খানিক মিক্স কনভারসেশনহান অইতইহান, কিয়া বুললে জাতীয়, ধর্মীয়, লগে পলিটিক্যাল কনভারসেশনহান, হানতে বহুত ইন্টারেস্টিংহান অইতইহান। গিরিগিথানি মি আশা করুরি লাস্ট পেয়া চেইতারাই, কিয়া বুললে এহাত বহুত ইন্টারেস্টিং টপিক আছে। হানতে আজিকার গেস্ট গিরক প্রতাপ দাদারে মি হমা দিয়া থাকাত জানাউরি, মূল্যবান সময়হান দেনির কা বুলি। হমা কাত করুরি। মি হাব্বি পডকাস্ট গিরকরে হমা কাত করুরি লগে সমাজর। হানতে গিরকর থতাত্ত গিরকর যেহান ইন্ট্রোডাকশনহান আমার দর্শকরে দিলে হবা অইতই। আসলে পইলাই মি তোরে থাকাত জানানি থক, পুরা সমাজর অইয়া, মি সামাজিক সেবা হিসাবে এবং বিভিন্ন সংগঠনে জড়িত সমাজর লগে এবং রাজনীতি বাদে সমাজর বিষ্ণুপ্রিয়া মণিপুরী সেবা হিসাবে তোরে পুরা সমাজর অইয়া তোরে মি থাকাত জানাউরি। এ যে কনসেপ্ট এহান চলেছে আজি দিনে ভারতবর্ষে পডকাস্ট বুলিয়া, প্রত্যেক জাতি জনগোষ্ঠীতে হবা পডকাস্ট আছে। মনে হয় তি পল্লাকারগো, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে পল্লাকার পডকাস্টারগো তি কমল সিনহা, কমল সিনহা গিরকরে পুরা সমাজর অইয়া গিরকরে থাকাত জানাউরি এবং তোর দীর্ঘ কামনা করুরি যাতে সমাজর আরো হবা কাম করে যা বুলি। হানতে গিরকর পরিচয়হান সংক্ষিপ্ত আমার দর্শক। মোর পরিচয়হান, মোর ঘর পাথারকান্দি সমষ্টিত, মোর ঘর জাগাহান বিজনেস প্লেসহান আছিল এক সময়ত। 1962-র মাঝে বরাক ভ্যালিত পইলাই ওএনজিসি গছে বুলতে আমার ঘরর, আমার মাটির মাঝে। ঔহান মোর এড্রেস হচ্ছে ইয়ো। মোর নাঙহান প্রতাপ সিনহা, হাবি চিনেছি, নাঙহান কম চিনতারা বা চিনতারা অবশ্য। পিলু বুললে হাবি চিনতারা। হাবি পিলু, পিলু দা। মোর ঘর পাথারকান্দি ওএনজিসির মাঝে, এবং মোর গাঙহান ইলতাই উনাম। এবং মোর দাদু আছিল এক সময়, ঔ সময় ডাক্তারগো। আমার ফ্যামিলিহান হাবি ডক্টর পেশার লগে জড়িত। এবং মি আইলুতা ঔতার সুতর বিপরীতে। এরপর হঠাৎ করে মি মোর পড়াশোনা পাথারকান্দির মডেলে লেখ করানির পরে আমার বন্ধু বান্ধব হাব্বি গেলাতা কিতা করিমগঞ্জ কলেজে তামকরিকা বুলিয়া। মি কিন্তু একমাত্র ঔতার বিপরীতে আইয়া, বা me Assam standard clear না হয় কিন্তু। মোর উদ্দেশ্য নাই যে কিতা মি গুয়াহাটি গেলে আরো হবা অইতই মোর লাইফ এহান। বহুত কিছু হারপেইতৌ, উপে হবা তামকরতৌ বুলিয়া গুয়াহাটিত আইয়া লেখ তামকরলু। লেখ তামকরিয়া লেখ করিয়াই, লগালগ চাকরিও পেইলু মি মেডিকেলে। আমার যে আজিকার অ্যাপোলোগর মাঝে মি ফার্স্ট স্টার্ট করেছুগো, from the beginning. হবা স্যালারিও পেইলু। মেডিকেলে মানে মি হার নাপেইলু। মানে অ্যাপোলো হসপিটাল যেগো আছে যে, ওকে। ওগর মানে কাম আরম্ভ অইতে মি মাসু আর মাঝে কেয়ারটেকার হিসাবে আর। আচ্ছা। পরবর্তীতে অ্যাপোলো হসপিটাল আরম্ভ অইল, ওপেনিং করলাং, এরপরে মি বিভিন্ন পদবীতে আছিলু, ওকে। ফ্লোর এবং শিফট ম্যানেজার, বিভিন্ন পিআরসি কে বহুত পোস্টে আছিলু আর। আচ্ছা। হবা স্যালারিও পেয়া গেলুগা। মনেহান কিতা আছিল, কোনাক তো ছাত্র জীবনেত্ত পাতাইর মাঝে কলেজ ইলেকশন খেলিয়া, মানে, মনে হয় আমার রকত মা পড়ল না রাজনীতিহান। মি কিহান করলু, না, মি মোর চাকরিহান মোর লাইফর কারণে সুইটেবল নাগই। মি বেক অনি লাগতই। বেক অইতে গিয়া মি ও হবা চাকরি রিজাইন দিয়া ঘরে গেলুগা। মোর বাবা হাবিয়ে ডাক্তারও বুললে, পাতাইর মাঝে হাবিয়ে আমারে চিনি ডাক্তারর ফ্যামিলিহান বুললে। মোর বাবা কইদিন দৌ অইল অর্জুন সিনহা। এরে জার্নিহানাত, হঠাৎ করে চাকরি জার্নিহানাত উদ্দেশ্যহান ইলতাই সমাজর কাম করানি, লগে মি বিজনেস করিয়া মোর ফ্যামিলি চলিতৌ, মি চলিতৌ, এই উদ্দেশ্যলো মি 2005-এত্ত me socially, politically 2005-এত্ত মি আরম্ভ করলু জার্নিহান, এবং আজি পর্যন্ত চলেছে। সমাজর আশীর্বাদে, সমাজর সুখে দুঃখে, যেপেই লাগে, এফওআর ওয়ান মোর পয়লাকার পরিচয়হান, মোর ঘর পাথারকান্দি, এবং লগে ONGC বুলতারা জাগাহান উনাম, মোর ব্যাকগ্রাউন্ড ইলতাই আমার ডক্টরর লগে জড়িত, এবং আমার মিয়া খোলা আছে পলিটিক্যালি আয়স আগো। তবে আশীর্বাদ বিচারুরি হাবিরাংত, এহানেই মোর পরিচয়হান। হান্তে গিরকর প্রোফাইলগত মি হারপেইলু, গিরকে বিজনেসম্যান আগর লগে পলিটিক্যাল পার্টি আহার লগে জড়িত। হান্তে গিরকর তো মি হারপানি মনিত কোন পার্টি আহার লগে জড়িত। যদিও গিরকর সমষ্টিত বা বহুত মানু হারপাসি, আমার যেতা নুয়া দর্শক গিরকরে চেইতাই তানু হারপানি থক। হান্তে কোন পার্টির লগে জড়িত, লগে কিসাদে পদবীলো গিরক আসত? মি এবাকা মি কংগ্রেসর করিমগঞ্জ ডিস্ট্রিক্টর উপসভাপতিগো। এবং মি কংগ্রেসে আনির আগে মি অন্য পার্টিত আছিলু। এই তো প্রায় 20 বছর আগর ইয়ান দূরিয়ান। কিন্তু দেখলু যে জাতিহানরে হাবিয়ে আমারে বুললে খানি আহান হেই করতারা হান্তে। এসাদে platform, political platform মনেইলু, যেপেই গেলে মোর সমাজ, ইজ্জতহান থার, সামাজিকভাবে কামও করে পারানি, এবং আগামী দিনে ডাঙর চিন্তা আনি পারানি। এই হপনহানলো মি, ও আছিলু পার্টি বাম বেলিয়া মি 20 বছর আগে এই কংগ্রেস পার্টি জয়েন করলুগা। জয়েন করানির পরে মি যেতা পদবী পাসি তা ঐতিহাসিক পদবী। মি মনে হয় পয়লাকার ব্যক্তিগো, আসাম প্রদেশ কংগ্রেস কমিটির মাঝে রাজ্যিক সভাপতি আছিলু মি সেবা দলর। বিষ্ণুপ্রিয়া মণিপুরী আগে হয়তো পদবী পাসি ডিস্ট্রিক্ট লেভেলে, স্টেট লেভেলে আমার ভীমসেন বড়ুয়া পাসি বুলে সেক্রেটারি গেছিল বুলে আনলু। কিন্তু রাজ্যিক সভাপতি মনে হয় পয়লাই মোরে দেসিগো। বিষ্ণুপ্রিয়া মণিপুরী সভা পাতাইর গাঙহানাত্ত আইয়া এপিসিসির মাঝে আসাম প্রদেশ কংগ্রেস কমিটির সেবা দল, যুব সেবা দলর স্টেট প্রেসিডেন্টগো অইলু মি। এরপরে এপিসিসি সেক্রেটারিগো অইলু মি। এরপরে ডিস্ট্রিক্টর অইলু। রিসেন্টলি যেহেতু আমার দলর বিভিন্ন চেঞ্জিং আহিল হান্তে গৌরব গগৈ আনির পরে মি রিকোয়েস্ট করলু যে, যেহেতু মোর তো আগামী উদ্দেশ্যহান আছে হান্তে, মি ব্লকে জিঙ্গা বুলে মি পাতাইর গিয়া, মিও পাতাইরত্ত পয়লা মি ব্লক প্রেসিডেন্টগো। কংগ্রেসর মাঝে ব্লক প্রেসিডেন্টহান বহুত মূল্যবান পদবীহান কিন্তু। মি দীর্ঘ 2 বছর পাথারকান্দি ব্লক প্রেসিডেন্টগো আহিলু। স্টেটত্ত বারো তলে যানির কারণহান ইলতাই কিহান বুললেতে, মি যেহেতু খেলতৌ হান্তে, আগামী ইলেকশন আহান উদ্দেশ্য আছে, হপন আছে হান্তে। মি পদবীহান নিয়া, নিজে গৌরব গগৈরে মাতিয়া নিয়া, রিকোয়েস্ট করে মোরে ডেপুটি state president resign দিয়া, রাজ্যিক সভাপতি পদবী রিজাইন দিয়া, মি ব্লকে গিয়া এবার হাজার লাখে সোয়ান সোয়ান। এহান ইলতাই মোর রাজনৈতিক ক্যারিয়ারহান জীবনহান। বাকিতে আগামী উদ্দেশ্য আছে এবং হুনতারাই তো মোর তো মিতে ফেসবুকে উঠাউরি, হুনতারাই মি করিয়া যাউরি। হান্তে গিরকর তো মি এপা হুনলু, যেহানি এবাকা প্ল্যানহান, গৌরব গগৈ ডাঙরিয়ার লগে টটারিয়া, এপেইত রাজ্যিক সভাপতি, সভাপতি সেবা দলর। হয়। হান্তে ওপেইত গিয়া গিরকে এপা পুরা উঠিয়া পড়িয়া লাগে হত। বিপরীতে আমার এক্স এমএলএ গিরক, কার্তিক সিনহা গিরক, সেম কনস্টিটিউয়েন্সিত্ত প্রতিদ্বন্দ্বী করানির কা বুলিয়া চেষ্টা করা থেঙসে, যদিহান মি হারপাহু। ইন্টারনাল রাজনীতির বিষয়ে মি হার নাপাহু। আমার দুগো নেতা, যুব নেতা, ওপেইত কার্তিক সিনহা গিরক, এপেইত গিরক প্রতাপ সিনহা গিরক। আমি এজ এ বিষ্ণুপ্রিয়া মণিপুরী চেয়ারতা আমার মানু আগো অনি। এহান আমি হুত্তুমে চেয়ারহান। নিশ্চয়, নিশ্চয়। কিয়া বুললে আমি বহুত দুর্বল জাতি আহান। হান্তে আমার যদি নেতা আগো আগবাড়িয়া যারগা, ওগরে আমি no doubt support করাত কোনো দ্বিধাবোধ নাও করতাই। হান্তে নিজর ভিতরে যদি এসাদে মিও ইং, মিও ইং বুলিয়া ভাব এহান থার, হান্তে এহানাত খানি ক্ষতি নারতা? না, ম্যাটারহান বাসানো উহান নাগই, যে কমল গিরক। ম্যাটারহান মি যেবাকা 2021-এ ক্যান্ডিডেটগো আছিলু। মানে কংগ্রেস পার্টির। আর আমার তাতে বেক নেই যাত্থান, আর পাঁচশো মি কিন্তু প্যানেলিস্ট 1 নম্বরে আছিলু। 21-এ আমি বহুত মানে মোর এই কংগ্রেস জীবন এহানাত জার্নি এহানাত বা সুতর বিপরীতে হতা না। বহুত ক্ষতি আমি সম্মুখীন ইয়া করুরিগো। এসাদে অবস্থাত মি এক সংগঠন করলু যে মোর লগে ফটো তুলানি পর্যন্ত ডরপিলারি। পাতাইর মাঝে আমার বিভিন্ন আমার বাঙাল শৌ। যাহাতে এসাদে বাপলা, এসাদে বাপলা, হয়তো মোর লগে ফটোহান তুলে তার হয়তো কোনো ক্ষতি হইতেই পারে বুলিয়া। মি কিন্তু তথাপিও দিন পার হইয়া আইয়া সংগঠন এক নাগারে করে যাওয়া। এবং আমি আরেক কথা আমি স্পষ্ট মাতিঙারি। আমার বিষ্ণুপ্রিয়া মণিপুরী রাজনীতিক অধিকার যেহান বুলিয়ার আমি। যে আজিকার রাজনীতি, আজিকার পলিটিক্যাল রাজনীতি কিহান বুঝার বুললেতে, যে তার দাম মানু আসি নিয়াম, উতার তাই দাম পেতারা। ওহান বাস্তব সত্যহান। তে আমি তে মনে অবস্থানে আছি, ব্লক আগত আমি নিয়াম ইয়া নেয়ারি। এপাতা আমি হুদ্দালা বেতবাড়ি, রাতাবাড়ি, মিলারো খানি আমি 22-23-এ গেলাম, আমি 22-23 হাজারে। মি আর পাসু, পপুলেশনর দিক দিয়া যদি যিয়ারগা, আমি কোনোদিনও টিকিট না পেতাঙাই। এবং আমার হেই থইতাই, আস্তা আসামর ভিতরে, কোনোদিন কিত্তাও না তাই। ও হাদিগর মাঝে মি চিন্তা করিয়া, কংগ্রেসে আমি সাংগঠনিক যদি করতারা, সাংগঠন তে সাথে জিনিস আন, সাংগঠনিক কাম হবাই লগরে, আগ্রহ বুঠাইলো দিতারা কিন্তু নিয়ম মান। 15 বছরে রাতি দিন না ঘুমজিয়া, কংগ্রেস করলু সুতর বিপরীতে বলতাম আমি বারে বারে। করি আজি প্রদেশ কংগ্রেসে চিন্তা করা লাগেছি, এমারিতে কমসে কম আমার আগতে নি বুলিয়া। ওহানর কারণ তাই মোর কষ্ট 15 বছরর। আচ্ছা। মি 15 বছর করতে কিন্তু মোর ফটো না তুলা আমার মেলা গই। মানে রানিং এমএলএ খারাপ পেতাই, এটা উতাই খারাপ পেলে ক্ষতি হইতে বুলিয়া। এটা বি বাধা আপত্তি পানি পুরো। মি কামারিয়া সংগঠন আন্দরিয়া। আজি প্রদেশ কংগ্রেস অফিসত আইলে কমসে মাত্রা নাই। যা তোমারা আমার পেতারাই বুলিয়া। এর হাদিগর মাঝে কার্তিক দা এক সময় এমএলএ আছিল, ওহান নো ডাউট হাবিয়ার পাসিয়ান। 2005-এত্ত 11 তার জার্নিহান। হারানির পরে তা অ্যাকচুয়ালি মরাং তৌজিঙে তার যেহেতু এক্স এমএলএ অনির পরে কোয়ালিটি আন নিয়াম থার, গ্রহণযোগ্যতা আন নিয়াম অর, স্বাভাবিক কথা আন। কিন্তু এরা দীর্ঘ 15-20 বছর তার কিন্তু রাজনীতির লগে জড়িত নেই। মি কিন্তু আমার মানু না কংগ্রেসে দাবি করতারা, না বিজেপিত করতারা, না এজিপিত করতারা, না সিপিএমে করতারা। রাজনীতি তো পুরা দূরেই, হুদ্দা ভোটার আরি আমি। এবার পরিস্থিতি হুদ্দা ভোটার। এরে শব্দগত নিকুলিয়া আইয়া, কংগ্রেসর টিকিট পেইতো বুলিয়া যুদ্ধ করার লাগে সোয়ান এবং সংগঠনর মাঝে। আজি 21-এর টিকিট না পেইলু মি, কিন্তু হাবি মোর লগত যেগত টিকিট পেইল, উগো বেলিয়া গেলগা, বিজেপি জয়েন করলো, পরের দিনে জয়েন করলো গা। মি না পেইলু কিন্তু পার্টি আন ধরিয়া, পয়সা পার্টি খরচা করিয়া, আজি ফইলাঙ্গা, প্রায় ইলেকশনর আগ মুহূর্তে ফইলাঙ্গা। হঠাৎ করিয়া কার্তিক দা টিকিট বিচারার জয়েনিং করতে বললাম, মি মোর আঙকরলা, যেহেতু মি পুরানা কংগ্রেসি আঙকরতাই, me most welcome. Kartik দা হোক, মিলিয়া কাম করি, যেগো পিতা আগর হেল্প করানি। ও উদ্দেশ্য লো, মি মোর তা স্পষ্ট ক্লিয়ার। সমাজরাং আজি একখানি মি মাতাউরি আজি ক্যামেরা আমার মুঙে। কার্তিক দা আসো আমি নিয়াম পা হারৌ। কারণ তাই মি মিলিয়া করলে হয়তো সমাজ মেসেজ আইতো ইয়া। আমার আগো দগি মিললাম আইতো বাসে বলে। মি সবসময় মাতুরি আনু। আনতে তা আনির পরে মোর তার স্ট্রেংথ হাম বাড়িল এবং মি তা নিজরা তা স্ট্রেংথ হাম বাড়িল। আর তা আশা করিয়া আছে যে টিকিট আন পেতো বুলিয়া, মোর কর্ম আনো সালে, কিন্তু নালি ওয়ান ও সিট ওয়ান অন্য তার রিজার্ভই আছে গো। অন্য জাতির কাছে রিজার্ভ সিট আন পাতা আন দিবা। এবার রিজার্ভ টিজার্ভ বাগিলা। ওর মোর 15 বছর কষ্ট হয়। এবাকা কার্তিক দারে টিকিট দিতারা না মরে তারা মানতে সংগঠন হারপাসি। তো মি একখান মাতুরি, আমার আগো যেবাকা উবাই তাঙাই মি যদি পাউরি তা মোর লগে থাইতই, মি তা পেলে মি থাইতো বুলে আমি প্রতিশ্রুতি দৌরি আজি এই পডকাস্টর মাধ্যমে। গিরকর য়ারিহানাত তো মি কনফার্ম হইলু যে আগত বিধানসভা ইলেকশনে গিরকর সমষ্টিহানাত তো ইদার কার্তিক দা না হয় গিরকর টিকিট তে নিশ্চিত। নিশ্চিত। তার মানে আমার আগর টিকিট হয়, হয়। পানির চান্সে নিয়াম আছে। নিয়াম আছে। যাই হোক, শুভেচ্ছা থাইল। ধন্যবাদ। আমার শুভকামনা থাক। গিরকগাছির লগে থাইতই হুত্তুমে। রাজনীতির সম্পর্কে যদি মি খানিক হারপানি যাউরিগা, গিরকর সমষ্টিহানাত পার্সেন্টেজ ওয়াইজ হিন্দু, আদার কাস্ট, কিসাদে পার্সেন্টেজ আছে? তা কোনো গিরকর আইডিয়া আছে তা? 100% আইডিয়া আছে। ইয়েস। ওহানলো তুমি বহুত দিন জড়িত আছে। রাইট। আমার পাতানির মাঝে ভোটার পপুলেশন 1,86,000, 1,86,000। রাইট। তার মাঝে আমার নাহম বেইবুনি হাবি তো নিয়াম। প্রায় নিয়ার অ্যাবাউট 70,000। তানুর তা 70,000। প্রায় নিয়ার অ্যাবাউট আর, নিয়ার অ্যাবাউট, এক্সাক্ট না ফিগার গো। এরপর আমার বাঙালি বেইবুনি, তার মধ্যে 55,000, 56,000 সামথিং। এরপর আইতাই আমার গার্ডিয়ান বেইবুনি 42-43 হাজার আছি। গার্ডিয়ানর মাইনরিটিটাও আছি, উতা মিলিয়া 43, 42-43। লগে আমার তা 22-23 হাজার ভোটার আছি। এবং লগে আমার ট্রাইবাল বেইবুনি নিয়ার অ্যাবাউট 10,000, তো যেমন হওয়া পজিশন আছি। ওকে। আমার ট্রাইবাল বেইবুনি তাই আমি মিললে প্রায় 30 হাজার ক্রস করে দাঁড়ি। মানে আমি যেহেতু আমারও এক ধরনের ট্রাইবাল বলতে রাওয়া নাই, মানে আমি সাথে সবসময় তার লগে টাইপ আনতাম আমার ট্রাইবাল বেইবুনির লগে। ও দুইটাই মিলিয়া যদি করিয়ার আমি, মাত্তারা আমি বিভিন্ন ট্রাইবেল আছি, উতাই আমার ধর্ম লইয়া, আমার মালঠেপ, আমার রথ আহুলতারা, পূজা করতারা, আমার শ্রাদ্ধ করতারা উতা। আচ্ছা। তা যদিও তানু ট্রাইবেল বেইবুনি, কিন্তু আমার জাতর লগে মিলিয়া, আমার লগে চলতারা আরে। উতাই কিতা মিলিয়া গেলেগা আমি প্রায় near about 30,000 cross করিয়ার আরে। ওকে। হান্তে স্পেশালি যদি আমি ও সমষ্টি অহানাত হিন্দু মুসলিম যদি ডিভাইড করিয়ার, কিসাদে পার্সেন্টেজ অইতই? তোমার লুনা এলো 1,86,000 অর। এবার এসআইআর চলের নাই। ওকে। Final voter list আহের, নুকুলতই কয়েকদিন পরে। ওকে। এরপর তবু মি পঞ্চায়েতর মতে মাতুরিহান, নিয়ার অ্যাবাউট 1,82,000, 86,000। ওটার মাঝে, হ্যাঁ, 82-র মাঝে 70 বাদ দিয়া 1 লাখ 20 অইতাই আরি, বা 1 লাখ 15 অইতাই আমার হিন্দু মানু। হিন্দুর মাঝে হিন্দু গরিষ্ঠ, গরিষ্ঠ। 100% হিন্দু গরিষ্ঠ। সমষ্টিহান। আচ্ছা। হান্তে বিজেপি এহান তাই হিন্দু সাপোর্ট করতারা পার্টি আহান। আমি যেহেতু হারপাহি, হাবিও দেখেছি। আরএসএস ব্যাকগ্রাউন্ড লগে বিজেপি হিন্দু সাপোর্ট করতারা পার্টি আহান। এহানও মি না মাততৌ যে কংগ্রেসে হিন্দু বিরোধী করতারা। But pro Hindu supporter always Tanu বিজেপির লগে থাইতারা। আমি যেহেতু বিষ্ণুপ্রিয়া মণিপুরী এতা সনাতনী হিন্দু, আমি কিসাদে পার্টি হলো থাইলে হবা, নাম্বার 1 কোয়েশ্চনহান। যদি গিরকর পার্টি অহানাত যিয়ারগা, তাহলে আমারতা নিয়ার ফিউচারে কোনো ক্ষতি অনার চান্স আহেতা? রাজনীতির মাঝে হিন্দু মুসলিম বুলিয়া আমার সংবিধানে লেখা নেই। আমি চেইবাং হাবি হিন্দু হিন্দু বুলিয়া যেবাকা ইউপিত ভোট গেলাং, ইউপি আজি আমার এলায়েন্সে প্রায় 45হান সিট জিঙেইলা। এবং হিমাচল প্রদেশর মাঝে প্রায় 2% আইতা মাত্র আমার মুসলিম মানু। উপরে তো আমার সরকার করেছি। এরপরে আজি তেলেঙ্গানাত আছে, এরপর বিভিন্ন স্টেট আমার কংগ্রেসত আছে। উপরিতে হিন্দুর পার্সেন্টেজ কতি, মুসলিমর পার্সেন্টেজ কতি মাত্র 2%, 7%, 8%। এহান নুয়া সৃষ্টি অছে হিন্দু মুসলিম। ভারতবর্ষ রাজনীতির মাঝে হিন্দু মুসলিম নেয়ছিল। এহানকার সৃষ্টি অইতে মাত্র 15 বছর এহান আয়ু। কিন্তু আমার কংগ্রেস দলর আইডিওলজি তাই আমি হাব্বি জাতি জনগোষ্ঠী কোনো ধর্ম গজে গিয়া আমি একমাত্র সংবিধান বিশ্বাস করিয়া সংবিধান মানিয়া আমি কাম করতাম। আমার জাতর কোনো ক্ষতি নেই। যদি এতই যদি আমার জাতর ক্ষতি অর, আজি যেতা যেতা পাসি চাকরি কংগ্রেসর পিরিয়ডে, আজি বিএমডিসি বুলতারা উগো কংগ্রেসর দানহান, আজি ওবিসি পাইতা কংগ্রেসর দান, আজি বিষ্ণুপ্রিয়া মণিপুরী মালঠেপ যেতা আছে, খানি মানি যে দান আছে কংগ্রেসর পিরিয়ডে, এবং যেতা যেতা সমাজে আনরে পৃথিবীর বুকে তুলিয়া ধরে তাই কংগ্রেসে। আমার তো দিন হিন্দু অফারতা, কোনো অফারতা তা। পৃথিবীর ভিতরে একমাত্র জাতহান আমি বিষ্ণুপ্রিয়া মণিপুরী, যেতার তা কোনো মুসলিম নেই, যে কোনো খ্রিস্টান নেই। আমার তো সনাতনী দা কোনো অফারতা তা। কিন্তু এ সনাতনীরে গত 10 বছর বিজেপি শাসনকালে কিতা পেলাম আমি? পাইতা তো কংগ্রেস পিরিয়ডে। সিওবিসি করতে পর্যন্ত আমার যুদ্ধ করা লাগে। বিএমডিসি করে 100 টাকা ফান্ডিং নেই। কংগ্রেস পিরিয়ডে বিএমডিসি করে 6 কোটি, 7 কোটি এভরি ইয়ার দিল তা সরকার। যে জাতহানর তা এমএলএ এমপিও নেই, কমসে কম এহান দিতে পারতারা নাই সরকার। হিন্দু সনাতনী নাই আমি তে। কইতে বিএমডিসি করে জিরো, 28 লাখ টাকা আহের। 28 লাখ টাকা আজিকালি মন্দির আও না, হুকাং মন্দির আও না হইতে। কিন্তু সনাতনী তো আমি মাতি তো সনাতনী, তানু না ভাবতারা আমারে। তানু ভোটর মাঝে তানু চেইতারা তা ওজনহান, কারতা ভোটহান নিয়াম। আমার কংগ্রেস ন, যেগো আমার তা, আমার ভারতবর্ষ জন্ম হইতে, উগোই আমার ভারতীয়, উগোই আমার, আমি টিকেট দিতাঙাই, উগোরে আমি চিন্তা করতাম, উতারে আমি করতাঙাই। ওহান কংগ্রেসে করিয়া দৌড়িয়া গেছিগা। কিন্তু আজি এ সনাতনী বুলিয়ার মানু তারে ডিপ্রাইভ ছাড়া কিত্তাও না পাসি। আজি গুয়াহাটির মাঝে কোনো ভবন আগো নেই আমার তা। তার জেনার দাম হাব্বি ভবন হইয়ালি হইল, আমার তা নেই। আজি আমার সোয়া চাকরি না পাইতারা, আমার তো রিজার্ভেশন আনতে বাগানর ভাই বোন 2% দিল, medical college, engineering, আমার তা কি রিজার্ভেশন না? কিন্তু এপেইত মি গিরকরে খানিক কথা করতো। বিগত 15 বছরে কংগ্রেসর যে কাল আছিল, আজি 10 বছর, যদি আমি ক্যালকুলেশন আহান করিয়ার, লাস্ট 5 বছরে, এবাও 5 বছর নাছে, এবাকা যেগো সিএমগো আছে, গিরকর টাইমে 1,45,000 অলমোস্ট চাকরি দিল। ওতার মধ্যে গিরকে না মাতে নারতে, ইভেন গিরকর সমষ্টিত তো বহুত মানু আমার বাঙাল শৌ চাকরি পাসি। এসাদে কিন্তু আমি সংখ্যা আগে নাও পাসি। এহান গিরকেও এপ্রিসিয়েট করানি লাগে মোর মতে। এরে যে চাকুরি দিলা, নিকাভাবে দেসিহান, মানে উইদাউট এনি, যেনেকে যেসাদে আমি টটারিয়ার নাই যে under table transaction or, ওতার বাইরে গিয়া দেসিহান, এহান কিন্তু হাব্বিও স্বীকার করতারাহান। হান্তে গিরকে এরে য়ারিহান এগ্রি কররতা? আচ্ছা, মি তে, মি এই য়ারিহানর মাঝে এগ্রি কিয়া নেই বুলতে চা। এরে টেটে যেতা আমারতা পাসি, হাবিত্ত হাইয়েস্ট পাইতা টেটে। টেটর মাধ্যমে টিচার অইতা বিষ্ণুপ্রিয়া মণিপুরী সমাজ আজিকার দিনে। ঔতা কিন্তু ঔ টেট ঔহান সৃষ্টি করেছেতা কিন্তু কংগ্রেসে। আজি গিরকরাং মি স্পষ্ট ভাষা হানারি। আগেতে আমি ডিসি অফিসে গেলেগা না, আমার পিয়ন আহা পেইলাং। যে কোনো ডিলিং অফিসার আহা পেইলাং। মি গিরকরে আজি তোর পডকাস্টর মাধ্যমে চ্যালেঞ্জ করুরি। যেগি আসুগি বাদে, এবাকা বিষ্ণুপ্রিয়া মণিপুরী সমাজর কোনো মানু আগো না তুই ডিসি অফিসে পেইতেই, না আমার সেক্রেটারিয়েটে পেইতেই, না কোনো অফিসে পেইতেই, হাবি টাউরি লত এরপর হইলেই হইল। এহানাত মি মাতিং। হ্যাঁ। ঔতাইতে লো গ্রেডর চাকরি। মিতে চাউরিহান কিহান, ঔ পোস্ট ঔতাত আমার শৌ না যানি। গজে যানি, গজে পানি, কিন্তু পাসি। ACS অফিসারর জব অলরেডি পেইলা আমার শৌ। পেইলা, পেইলা। কিন্তু হবাই য়ারিহান। হবাই য়ারিহান, নিশ্চয়। যেসাদে আগে রূপা দিয়া, এহান গিরকও স্বীকার করা লাগতই যে কেলেঙ্কারি এসিএসর কিসাদে অসিল। অসিল, ঔহানতে হাইহান, বাস্তব সত্য য়ারিহান। আজির দিনে আমার শৌয়ে রূপা না দিয়া কিন্তু এসিএস অফিসার অইলা। এহান অইলা, গিরকে স্বীকার করা লাগে। অইলা। হানতে গিরকরে যেহান দাবি করর হানতে খণ্ডন অইল নাই। না, মোর দাবিহান এহানেই। মি মানে হাই, ঔহান ঔহান জাগাত সেক্টরে তানু হবা সিস্টেম করিয়া। হানতে গিরকে বিচারার কথা পিয়নগো, হ্যাঁ। পিয়নর চাকরি। মিতে মাতুরি তা উপে যানি না লাগে। আমার শৌ তা বহুত শিক্ষিততা, বহুত ট্যালেন্টেড শৌ, যে আজি গিরকে পলিটিক্সে আসত, গিরকর পথহান নিজে চা, কংগ্রেসে হবা পোস্ট আহানাত আসত। আমার শৌ আগো যেপেইত যিতারাগা ঔপেইত নাং করতারাগো। এহান এগ্রি করন নাই গিরকে? হানতে পিয়নর চাকরি কিয়া লাগের তা? হয় যদি ACS officer, IAS officer অনি পারতারা আমার শৌ, রূপা না দিয়া, হানতে এপ্রিশিয়েট করানি থক। নিশ্চয়, কতগো সেক্টরে হবা কাম করেছে, মি না না বুলুরি, কিন্তু মি ওভারঅল চিন্তা করুরি তা। ওভারঅল চিন্তা করে চিল্লেগা, অফিসেত্ত আমারতা মানু নেইলা এবাকা। যেতা কংগ্রেস পিরিয়ডে পাসিলা, ঔতা ডাডু এক লাগা নাই, কোনো অফিসে গিয়া আমারতা না পেয়ারগা। কিন্তু খোলা মনে। যেতারা আপার আসামেত্ত, লোয়ার আসামেত্ত, গুয়াহাটিত্ত, এবং মধ্য আসামেত্ত। আজি আমি আমার অফিসর মাঝে আমার মানু নেইতারা আজিকার অবস্থা নাই। চাকরিতে 1,45,000 পাসে, নিশ্চয় না না বুলুরি মি। আমারতা সংখ্যা মানে আগো দুগো বুলে পারতা। অনলি 1, 2, 3। আমার মতে না, ঔ পিরিয়ডে যেতা পাসি না, 159গো টিচার আকসারে দেনি অসেগো, কংগ্রেস পিরিয়ডে। না, না, গিরকে সেক্টরহান আখ্যাত মাতরতা। মানে, মি অন্যতম মাতুরি। কিয়া বুললে, আজির দিনে ক্যালকুলেশন যদি আমি করা যিয়ারগা, আমার শৌ বহুত চাকরি পাসি গিরক। মি এহান কনফিডেন্টলি মাতুরিহান, পুলিশর চাকরি মাত, কত শৌ পেইলাতা। কি এডিআরইর চাকরি, কত শৌ পাসি। পাসি। তে ঔতা 100র গজে। পাসি, না, না। 100র গজে অইতে আমার গেলে। তার মানে, আমারতা, আমার বিষ্ণুপ্রিয়া মণিপুরী টোটাল 10 বছর 100 পাসি নাই। হানতে এর 5 বছরর ভিতরে 10 বছরে? না, না, এই 5 বছর, লাস্ট 5 ইয়ার্সর মাত্র। হাই, হাই, পাসি, না, না, বুলুরি। 100র গজে অইতাই। 100র গজে কম অইতাই। মোর যত, মানে, মোর যে এনিওয়েজ, ডাটা এহান, কালেক্ট আছে। সংখ্যাহানতে মি অ্যাকচুয়ালি লগে নাও, হ্যাঁ। কিয়া বুললে মি সোশ্যাল মিডিয়া দেহুরি নাই, আমার ইন্টারন্যাশনাল বিষ্ণুপ্রিয়া মণিপুরী যে হাই, হাই। ঔহানাত বহুত শেয়ার করতারা। দেখিয়া হবা লাগের। না, হবা লাগের, কিন্তু চা, গিরকর আজি আমার মণিপুরী জাতি আহান তাই খেতির গজে ডিপেন্ড করিয়ার হান। এবার চাকরি যেতা বুলিয়ার নাই, আজি যদি আমি ক্যালকুলেট করা যারগা, আস্তা সমাজ না, হাব্বি কিন্তু ঔ কংগ্রেস পিরিয়ডে পাহিতা। ওকে। আর দ্বিতীয়, এ পিরিয়ডে না পাসি না, হয় পাসি, কিন্তু কম্পারেটিভলি কংগ্রেস পিরিয়ডে 60 বছরে বহুত আমারতা দিয়া গেছিগা, যে তারাতা মাটিক ব্যাকওয়ার্ড পরো। আজিকাল সোশ্যাল মিডিয়ার যুগহান না হয় কিন্তু। চাকরি পেতারা শৌ, লাইব্রেরি পেতারা, আমারতা হাবি বাংলাদেশর বর্ডারর পাশে আমি আইতা। লাইব্রেরি নেই, ঔ সময় মাঝে, ঔ সময় ডক্টর ইঞ্জিনিয়ার অয়া গেছিগা কিন্তু। এবাকার জনসংখ্যাহান নিয়াম অনি পুরো আমি চাকরিত কম অইলাং। মোর হানতে গিরক আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলে লিডার আগো অয়া আহর। হুত্তুমে এহান আমার কা বুলে গর্বর বিষয়হান। হানতে গিরকর থট বা চিন্তাধারাত কিতা আছে আমার সমাজর কা বুলিয়া কাম করানির? মি খানি পাগো মাতলু, আমার চিন্তাধারা ইলতাই, মি বিজেপি করতারা তারও মাতুরি, তুমি তোমার জাগা আহানাত আসো, হবা জাগা আহানাত আসো, ঠিক? পার্টিহান, রানিং দলর সরকারর পার্টিহান করো, তুমি হবা আছে, দাবিতে মাততাই নাই। আর টিকিটও দাবি করতাই নাই। তুমি কোনো সময় স্টেট কমিটি বিজেপিত আগো, তোমার আগো যদি এক্সিকিউটিভ মেম্বার করে ডেপুটি তারা বা স্টেট সেক্রেটারি করলে, ও প্রায় এমএলএ সমান ওরা কিন্তু। আমি তো ভোটহান দিনিকাই থইলা আনতে। আজি আমারতা কিতা সিওবিসি কিতা শেষ দাবি সমাজর আর করকানি দা কিতাও নেই। আমার যেতা চাকরি পেইতারা নাই, গুয়াহাটিত এলা করি, গুয়াহাটিত থাইতারা, হবি জনসংখ্যা কম অইতে থাইয়ার। আজি বিষ্ণুপ্রিয়া মণিপুরী যুবা গই, বিজেপিত্ত কিয়া টিকিট মান্না করতারা? ভোটতা হাবি পেইতারা। ও সাহস বান্ধব লাগতই নাই। আজি পাতাই নাইলে কাটিগড়া, কাটিগড়া নাইলে বরখলা আছে নাই, শিলচর আছে নাই, হবা সাইজর পপুলেশন আর আছে নাই। উতা দাবি কিতাও নেই। সামাজিক দাবিতে কিতা সিওবিসি শেষ দাবি, আর কাম নেই আমারতা? আজি মি বহুত, মি যে মহাসভাত হমানির পরেই মি দাবি আহান থসিলু। আমারতাতে বাবাসিয়ে 10-12গো শৌ জরম দিছি, পাঁচ ছয় কোনো জায়গা জরম দিছি, আকখান বিনা বেসেছি বাবাসিয়ে। আমার জেনারেশন আইয়া আগো চলা নারিয়া কিন্তু আমি বিবেসে লেখো নিয়ারগা। শিলচর টাউনগত বুল, আজি পাথারকান্দি টাউনগত লেখো নিয়ারগা। মি মহাসভারে এবং মি পুশিং করলু। বড় বেইবুনু দেখি, আমারতাও দাবি আহান থাক, যে তার নাঙহান দিক, তার মাত্র ট্রাইবেল বেল্ট, আমার ঔহান গ্রিন বেল্ট অনি। গ্রিন বেল্ট অইলে আমারতাই আমারতা সার্ভিস নাতে মাটিতা। এহান মোর হপন আহান। এবং গুয়াহাটির মাঝে ভবন আগ অনি, যে ভবনগর মাঝে মি যদি এমএলএ অইলে তো প্রিন্সিপাল করতো তাই। গুয়াহাটির মাঝে ভবন কালচারাল কাম গেস্ট হাউস হিসাবে করানি মাটিতে যেহেতু কম দিতে আনতে। কালচারাল অনি, ভবন অনি, এর সাথে তোর দেখি পডকাস্ট করে পারানি পেয়ে। এরপরে আমার দাবি, বিভিন্ন জাতি জনগোষ্ঠীর রিজার্ভেশন দিলা, 2% মেডিকেল কলেজে, চাকরির 2%, আমারও 2% দেই, আমারও মেডিকেল কলেজে 2% রিজার্ভেশন দেই। আজি আমারে শহীদ ঘোষণা করলা 855গো আসাম বিধানসভায়, উতাই পয়সা 10 লাখ করে পেলা, ঘর কিও পেলা, চাকরি কিও পেলা। কিন্তু আমার শহীদগো আগো, আজি পর্যন্ত শহীদ ঘোষণা নার সুদেষ্ণারে। আজি মি বহুত দিন ধরে দাবি করুরি যেপেই তেইর রকত পড়েছে সুদেষ্ণার, ঔ কলকাতা রেলওয়ে স্টেশনগো কমসে কম শহীদ সুদেষ্ণা রেলওয়ে স্টেশন বুলে করে পারি আমি। উগোরও হপন নেই আমারতা। ওকে। আজি বিএমডিসি আগো আছে, নাঙহানি কাগজে পত্র আছে, উগোত 1 টাকা ফান্ডিং নেই। এতা হাবি লইয়া, এতা হাবি লো। মি তালা, মাথা মোর চিন্তাধারা আমারতালো না করে। আমারতার কাম সমাজে, মহাসমাজ হমিতে হমি আসু, মি দাবি থরি মি। মি ওভারঅল পাতা দি মানুর উন্নতির কামি সমাজ, পলিটিক্যাল কেরিয়ার লামেসু হান, নিজর ক্ষতি করে আইলু। সমাজর কথা রিপ্রেজেন্টেশন দেউরি। লগে হাবি পাতা জাতি জনগোষ্ঠী মিলিয়া, সমাজ আমার বিধানসভা আঙ্গনি, আমার ইয়ং জেনারেশনে যাহাতে আইতারাতা বাইরে গিয়া নাহিম পানি, এবং ম্যাক্সিমাম শৌ সিকিউরিটি করতারা বেঙ্গালোরে, পুনাদে, মনে অন্তরে কাদের। বহুতে কাম করে নারতারা, পয়সা দিয়ে নারতারা, পার্সেন্টেজ দিয়ে নারতারা। বাধ্য অইতারাগা। এত অবস্থা না মারতা। উতা ভিতর নিকালি আগামী দিনে মি যদি টিকিট পেয়া এমএলএ গৌরি, আমার পাথারকান্দি সমষ্টির মাঝে হাবি জাতি জনগোষ্ঠীর যেতা সব আছে, চাকরি না, হাবি চাকরি সম্ভব না গই। না গই। উতা হাবিরে, মি আসামর ভিতরে মনে হয় বরাকেতে মই পয়লা রাজ্য করতে আমি প্রায় 10গো ডিপার্টমেন্ট মি ক্লাস 1-এ আছু। ক্লাস 1-এ রেস্টুরেন্ট চলে ভাগিয়ার না গই। রাইট। 10গো ডিপার্টমেন্টে। এবার তো পলিটিক্স জড়িত হয়ে আছু। হগদে ঠিকাদারির মাঝে, কন্ট্রাক্টারির মাঝে আমি প্রায় নিয়ার অ্যাবাউট 10গো ডিপার্টমেন্টে আমি ক্লাস 1-এ আছু। বাহ। এরপরে মহাসভা করুরিগো। আমি তানুতে পারতারা, মনে আখ্যান আছে। তানুতে পারতে আমি কেন নারতাই? এহান মোর মনে দৃঢ় প্রতিজ্ঞা ধরছু হান। ওয়ার লগে টিকিট দাবি করুরি, এগোতে টেন্ডারও ব্যস্ত হয়ে আছু, কামে ব্যস্ত হয়ে আছু। এসাদে অইলেও বালা, যেগো চাকরি পইতাঙাই, পইতাঙাই। কিন্তু মি যদি এমএলএ অরি, নানিরা গো মাতুরি, যেতা সৌ না রেস্টুরেন্ট কানি মনারাই, আহমি হাবি সিস্টেম দোহাইতো। মি নিজে হেল্প করিতো। রাইট। হাবি চাকরি পানি সম্ভব না কই। মি দীর্ঘদিন গুয়াহাটিত আছু, বিভিন্ন অফিসার লগে চিনা জানা আছে, মি কাম কুদা করানি রেস্টুরেন্ট করতারা, হারপাছু মি। সো, আগুয়ে নাই তারা। আস্তা সমাজ আহানর মাঝে বরাকর মাঝে যদি যায়, তিন গুণ হইতে ঠিকাদার। রাইট। মি কিন্তু বিপরীত মেরু রাজনীতি দল আহান থাইয়া আজি মি ঠিকাদারি করে যাবি। রাইট। হিনপা উড়ি আলাদা এরিয়ান। আলাদা এরিয়ান। স্বাভাবিক। সমাজ আগুয়ে তাই তানে। চাকরি হাবি পুলিশ, মিলিটারি। হানতে, গিরকে বা মাতলাং যে স্রোতের বিপরীতে গিয়া আমি ফাইট করার থেঙসু। গিরকর ইয়ারিয়া তুমি মাতিং। হানতে স্রোতের বিপরীতে না গিয়া স্রোতর লগে গেলেগাতে গিরকর বিজনেস এতাও হওয়া অইলস নাই। হানতে গিরকে কিয় ডিসিশন লনি নোয়ারলা? মি স্রোতে আহিলু, 20 বছর আগে এ স্রোতে আহিলু। দেখলু, উপের মাঝে, ও প্ল্যাটফর্ম আহানর মাঝে, ও দল আহানর মাঝে আমার স্থান নেই। আমার স্থান মান কুম্বি পর্যন্ত, মালঠেপগত্ত মন্ডল পর্যন্ত। মানে, প্রত্যেক সমষ্টিতে মন্ডল থাকো নাই। থাকবে। তার মধ্যে আমার স্থান হয় তাই মন্ডলে পদবি পেতেই, মেম্বার পেতেই, মন্ডল প্রেসিডেন্ট হইলে হাইয়েস্ট মন্ডল প্রেসিডেন্ট। ওপেত্ত আর গজে নারী। টিকেটও না, আচ্ছা। টিকেটও না, বারো স্টেট সেক্রেটারি পদবিও না। হুদ্দালাই মন্ডল থানিয়ারি। ওহান যেবাকা আমি অনুভব করলু, এতাই আমারে হেই করতারা, এতাই আমার পাত্তা নারতারা। মি আজি এ দলে এহান ত্যাগ করিয়া যাউরিগা এবং তার মি হয়তো আমি কোন পদবিত গিয়া। ও আমি চ্যালেঞ্জ করে দেওয়া সুগা আনে। সেবা দলর ইয়ং ব্রিগেডর স্টেট প্রেসিডেন্ট আমার জাতির তো মানে হুকাং জনগোষ্ঠী দিন আছে, ফাগিয়ার না কয়। দেশি নাই। এগোদেও এহান চলাউরি, হগদে ঠিকাদারি লামেসু, হগদে মহাসভার সময় পাউরি, দাবদে মহাসভা পাউরিগা। যাতাম দাতার লাগাসু নাই। মিতে আজি পর্যন্ত মেম্বার কোনো আসু নাই। কিন্তু জাতর যুদ্ধর বা হাবির আগে আসু। এবং মহাসভার আমি বারে বারে মাতুরি, আমি 14 পয়েন্ট ডিমান্ড আহান দিক, সরকারর প্রেসারে বেলেগ, and right time হান। ইলেকশন আগে হাবি, না দে না তা, ইলেকশন আগে অরতা। এহান তাই তি মাতুরি, স্রোতর বিপরীতে বুললে বানা উত্তর আনে তাই হান। যেহেতু ও দল বানা মাঝে আমার হেই করলা আনতে, ঔহানত্ত দুঃখ ইয়া বেলিয়া ইয়া আজি মি কংগ্রেস দলে, ঔ সময় কংগ্রেস দলে যোগ করলুগা। ওকে। সো, গিরক being a Bishnupriya Manipuri, মি বিচারুরি, আমি হাব্বিও বিচারতাঙাই যে আমার জাতর আগ নেতা আগ, এমএলএ আগ, মিনিস্টার আগ, এমপি আগ অনি হাব্বিও বিচারি। তার উপরি পার্টি গজে না মি মোর পথহান গজে? নাম্বার 1 কথা। গিরকর যেহান ভাষ্য এহাত্ত মি ফিল আহান করলু যে গিরকরতা পদবী আহান লাগের। কিন্তু মি বিচারুরি গিরকে নেতা আগ অনি এহান। হানতে গিরকে যে পার্টি আহানাত আসত, গিরকর এরে ভাব এহান কে বুলে রাজনেতা তাতে বহুত শার্প মাইন্ডেড মানু নাই। গিরকও হারপাহত। হানতে গিরকর এরে থট এহান যদি হারপেইতারা, তাহলে গিরকরে পার্টিত কনসিডার করতাইতা? পার্টি বুলতে আমার, মোর পার্টিত। গিরকর পার্টিত। কিয়া বুললে আমি দেখিয়ার যে পার্টি আহানাত, যে কোনো পার্টি আহানাত, হাব্বির গজে কিহান পার্টিহান মাত্তারা নাই। না, না, গয়ান। মাত্তারা। পার্টির হাব্বির গজে পার্টি। হায় হান। কিন্তু গিরকর থট এহাত me somehow me feel করলু যে মোরতা পদবী আহান লাগে, নাইলে মি নাও থাইতো। এসাদে ফিল আহান পেইলু। মি পার্টির মাঝে কোনো পদবী না বিচারাছু। কিয়া বুললে গিরকে এবাকা মাতলে বিজেপিত মি আসিলু, হানতে না পেইলু, হানতে মি এপেইত আইলু। মানে মোর কাম মাতাছু আর নাগই। ওকে। মি মাতিছিলুতা ঔ বিজেপিত, ঔ সময় রেডি অয়া মাতিছিলুতা। মোরে নাগই, যে কোনো আগরে দেই। ওকে। চাহে পাতাইন দেই, না শিলচরে দেই, নালে কাটিগড়াত দেই, নালে বরখলাত দেই। ওকে। ঔহান মোর হপন নাইলান। ওকে। কিন্তু না, বারো হুদ্দালা পদবীহান মন্ডল পর্যন্ত গিয়া বারো ওবিসি মোর্চার জড়ি, মানে তানুর তালি আমারতা। Right, right. Overall সনাতনী জাতহান যে আনে জানান দিয়া বানাবিতারা, এতারে দেখানি গজে গজে নিতে গিয়া না। কুঙান না হোক তা। তো কার্তিক দা কোন পার্টিত আসিলগো? বিজেপিত আসিল। কার্তিক দা দেসি নাই অলরেডি? দেসিলা। নিশ্চয় দেহিলা ঔ সময়। এরপরে গিয়া কন্টিনিউ না করলা। ওকে, ঠিক আছে। সো, এবাকা যেহান আমি অল ওভার ইন্ডিয়াত দেখিয়ার, লগে আসামেও দেখিয়ার, ইভেন ওয়েস্ট বেঙ্গলও সাংঘাতিকভাবে দেখিয়ার, ডেমোগ্রাফিক্যাল চেঞ্জ আহান আছে, বাই পপুলেশন। হানতে গিরকে সামহাও জিনিসহান ফিল কররতা। আজি পার্টিকুলার জাত আহান, যেসাদে ডেমোগ্রাফিক্যালি চেঞ্জ করে নিতারাগা, ঔ মানু অতা, গিরকর পার্টি আহানাত কিন্তু পপুলেশন বারো সংখ্যা এমএলএ তানু অতা নিয়াম। হানতে being a Hindu, being a সনাতনী, আমি তানুর লগে যদি থায়ার, আমি সিকিউরড অয়া থাইতাঙাইতা? আচ্ছা, আমি 70,000-এ আমার total all over ইন্ডিয়াত, মানে আমি 2011 সেন্সাস মতে আহিতা আমি 70,000 মানু আমারতা। আমি যদি আমারতা হুদ্দা চিন্তা করিয়ার, নন নাইতই। অতদিন 70 বছর কিতা আমি কোনো ক্ষতি অইতাম? উল্টা পেয়া না, আমি কিয়া মাততা? ডেমোগ্রাফিক্যালি। Demography one or কিয়া বুললে, গিরকে খানিক জিনিস আহান চিন্তা ভাবনা কর। গিরকরতা শৌ কয়গো? আগ্গ। মোরতাও আগ্গ। চেইস, জিনিস এহান চেইস, মোরতাও শৌগো আগ্গ। গিরকরতাও আগ্গ। গিরকর ফ্রেন্ড সার্কেলর মধ্যে বিচারা, আগ্গ দুগ্গ। নিয়াম কইলে দুগ্গ। হোয়ারঅ্যাজ আরাক জাত আহারতা কিসাদে? চারিগো, পাঁচগো, ছয়গো, সাতগো। হানতে 20 years down the line, কিতা অইতই পপুলেশনহান? গিরকে খানিক ক্যালকুলেশন আহান করবাং। বা 20 ইয়ার্স আগে গিরকে যেপেইত আসিলে পার্টি আহানাত থাইতে কিসাদে অসিলা? আজির দিনে কিসাদে অসে? হানতে মি মাতুরিহান অহানলো মি ডেমোগ্রাফিক্যাল এরে যেহান চেঞ্জ আহান অর অহার য়ারিহান মাতুরিহান। মি ঔ ডেমোগ্রাফিক বুলতে কমল গিরকরে খানি মাতানি মনে করি। আচ্ছা, এ চিন্তাধারাহান আমার মতো ক্ষুদ্র জাত আহান কয় না কয়। বৃহত্তর জাত আছে তা আছে নাই। উতাই তানু অলরেডি করে উল্লেখ করলে যে ডিমিলিটেশনে 22হান যে বেশি সিট আছে না, আমি যেতা আমার সমষ্টিত 1,70,000 মানু। কিন্তু তানুর সমষ্টিত আহিতা 4.5 লাখ, 3.5 লাখ করে। আকপেই গোটা করে এসে। যেমন ঔ যে তি মাত্র যে চারিগো পাঁচগো বলো নাই। ঔহান তানুর সামাজিক তানুর চেতনাহান, না তানুর এটাকহান মি মাতে নারুরিহান। কিন্তু আমি যে কিয়া না করিয়ার, আমি তো রিস্ক লই নারিয়ার, আগর পর দুগো মানে বলতে আমি ঠুকরিয়ার। বাবা আসিস আমি চারি, আমারতা পাঁচ বেইবুনি। বাবা আসি আমি জন জায়গা পাঁচগো আমারে। আমার জেনারেশন আয়া টান করলাম কথা আমি। অহার রিজন আমি মাতিম দাদা। য়ারিহান ইলতাই আমি আগ্গ শৌ অইলেও, দুগো শৌ অইলেও, যাতে quality education, quality of life পানির এরে আকাঙ্ক্ষা এলো আমি এহান করিয়ারহান বুলে মি ভাবুরিতা। হোয়ারঅ্যাজ অন্য আকতাই কিন্তু অসাদে নাও ভাবতারা। গিরক, ঔহানর মাঝে মোর প্রশ্নবোধক আছে। আজিকার দিনে যেবাকা আমি রেজাল্ট দিয়া নাই, রেজাল্ট দিয়া রূপে মেডিকেলর, উপে গিরক, তানুর এডুকেশন গ্যাপহানো বাড়িয়া আসিব। হাইলি বাড়াইছি এবাকা। মেডিকেল যদি 300 করলে 150 তানু অইতারা। কোয়ালিটি। এক্স্যাক্টলি। অহানাত জিজ্ঞা। অহানাত জিজ্ঞা। অহান তানুর কোয়ালিটিহান। এবাকা এরে যা ডেমোগ্রাফিক্যাল চেঞ্জ বুলর যে মাতুরি অহান। আমার মতো ক্ষুদ্র জাতহানে ও মাই ডাঙর চিন্তা করে নাগই। এহান বৃহত্তর জাতর চিন্তাহান এহান। বৃহত্তর জাত মানে? বৃহত্তর জাত আমার আসামর মাঝে আসামর বেইবুনি, বেঙ্গলর মাঝে বেঙ্গলি বেইবুনি চিন্তাধারা করেন তো। আমি চিন্তাধারা করে, আমার তাতে অ্যাসেম্বলি আমার টোয়ানির মানু নেই আমার তা। আচ্ছা। হিন্দু ধর্ম বুলে হিন্দু তারে, হিন্দু যদি বুলিয়া যদি আমি না, গিরকে মাতলাং আরো, গিরকে খানিক আগে মাতলাং যে আমারতার মধ্যে কোনো এসাদে মুসলিম আগই নেই। বিষ্ণুপ্রিয়া মণিপুরীর কোনো মুসলিম আছে তা? নেই। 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 গিরকে মাতলে ও কথার পরিপ্রেক্ষিতে গিয়া আমি মাতুরি। নিশ্চয় মান, নিশ্চয়। আমারতাই যদি এমাটিক কনসার্ন অয়া আসি, হ্যাঁ। তাহলে আমি অদূর ভবিষ্যতে ও কনসার্ন অন থানি থক। অহানলো মি মাতুরি কথা। আর নিশ্চয়। সরকারে আমারে প্রোটেক্ট করানি থক আমারে। জাতি এহানর আসাম, ইন্ডিয়ার ভিতরে পল্লাকার জাতি জনগোষ্ঠী আনে হান, যে তার তো 100% মানে আমারতা আসি, এতে খ্রিস্টানও নেই। গিরকে যদি এহান বিচারার যে সরকারে আমারে সাপোর্ট দেনি থক, থক। তো আমিও তো সরকাররে সাপোর্ট দেনি থক, হ্যাঁ। By hand. By hand দিয়া গেছিগা নাই। এক্স্যাক্টলি, দিয়া গেছিগা। আজি এই পরিস্থিতিত আছি। এহানো হাইয়ান। হানতে গিরকর য়ারি দিক, বা অন্য ট্রেকে নাও জিক। হানতে মি মাতুরিহান, গিরকর পার্টি এহানাত কালি যদি সরকার গঠন করতারা। আমি টোটালি পলিটিক্যাল কথা টটারিয়ার। হানতে মি গিরিগিথানি যেতা কোয়েশ্চন করুরি, এতা মি সোশ্যাল মিডিয়াত স্টাডি করে পাহুতা। নিশ্চয়। এতা মোর কোয়েশ্চন নাগই। হায়, হায়, হায়। এতা দাদারে মি যেতা কোয়েশ্চন করুরি, এতা মি সোশ্যাল মিডিয়াত অলরেডি দাদা আইতেই বুলে মি স্টাডি করে হুতা। হায়। হানতে being a Hindu, being a opposition, হ্যাঁ। দাদারে মি কিতা কোয়েশ্চন করানি থক, অতা মি করুরিতা। রাইট। দাদার সাইডগো দাদাই থয়া যিসগা। আমার অডিয়েন্সে যাতে দাদারে সাপোর্ট করানি। এহান মি চাউরিহান। নিশ্চয়, নিশ্চয়। হানতে কিয়া বুললে, আমারতার মধ্যে তো বিজেপিরে সাপোর্ট করানির মানু আছে। আছে, আছে, আছে। হানতে দাদাই যদি যেবাকা দাদার সাইডহান মাতিয়া যিতেগা, ওপেইত মোরে তানু কোয়েশ্চন করতাই। হানতে এরে কোয়েশ্চন এনে কিয়া না করলে তা? হায়, হায়। অহানলো মি স্টাডি করিয়া বহেছু। ঠিক, নিশ্চয়। হানতে মি যেতা কোয়েশ্চন করতে ওতা সোশ্যাল মিডিয়া বা অন্য সোর্সে মি স্টাডি করিয়া দাদারে মি কোয়েশ্চন ওতা করুরিতা। হানতে আপকামিং ইলেকশন দাদার পার্টি এনে জিংলা, জিঙানির পরে গভর্নমেন্ট যেবাকা গঠন করতাই, ধরে বেলা। ওপেইত ও আমার সনাতনী মানু বা অন্য যেতা মানু থাই আসি, ওতার বাইরে যেতা নাহমগলকির তানুর মানু ওতা, কইগো এমএলএ অইতাই, কইগো মিনিস্টার অইতাই, দাদাই জাস্ট রাফলি ক্যালকুলেশন আহান করে দিবা। বাকি ওতা কইগো অইতাই, খানি ক্যালকুলেশন আহান করে। আচ্ছা, 126হান সিট। 126হান। আসামর মাঝে। এবাকা আফটার ডিমিলিটারেশন, নাহম বেইবুনির সিট ওতা, তানু জিঙা পারানি, মানে কেপেবল সিট ওতা অনলি 22। Yes. Only 22। কম করলাতা। কম, বহুত কম। এরে গভর্নমেন্টে কয়। এহানাত দাদাই হারৌ অসতগো না দুঃখ অসতগো? না। ডিলিমিটেশন করে যে তানুর সিট এতা কম করলা। এহার কা বুলে দাদা হারৌ অসতগো না দুঃখ অসতগো? না, মি পলিটিক্যাল এহার মাঝে মোর প্রশ্ন আহান আছে। মোর তাহলে ইকুয়াল কিয়া পপুলেশন না করলাতা? ইকুয়াল পপুলেশন মানে কোনখান ইকুয়াল হান? আজি মোর কাদার সমষ্টি হান তাই 3,50,000 ভোটার। আমার ওই লাঙ্গা তাকতি 1,80,000 ভোটার। এসাদে পপুলেশন কম করিয়া আগতে বড়া দিয়া। হয়তো আমারও সিট আনি নিকলা দিই তাইলে। না, মিতে অলরেডি দাদারে মাতলু নাই। হ্যাঁ। যে তানুর পার্টি এহান হিন্দু সাপোর্টে কাম করতারা। অহান দাদা হারপা, হাব্বি হারপাহি। হানতে ও ভাবে তানু মোর ধারণাহান, মি যেহান স্টাডি করে পেইলু হান, তানু ও ভিত্তিত ডিলিমিটেশন করেছিহান। হানতে ডিলিমিটেশন করানির পরে যেহান সংখ্যাহান আহেছে, 20হান, 22হান। হানতে তানুর ও সিট অহানি পেইলে, তানুরতার মধ্যে কয়গো মিনিস্টার অইতাই, নাম্বার 1। সেকেন্ড, বাকি এতা কয়গো অইতাই, দাদা খানি ক্যালকুলেশন আহান করে মান। আরে, 22গোর মাঝে আমি তরুণ গগৈর পিরিয়ড দেখলাম, তিন চারিগো মন্ত্রী অইলা, তানুর পিরিয়ডে। 15 বছর, মানে, তানুর মানুতা। ও সময় 22গো আছিল তা? ও সময় 22গো, জিজ্ঞাসা করে তো 22গো, হাবি মিলে 22, 23গো, 25গো, হাইয়েস্ট। 25গো। 25গো। এরপরে আমার আজিকার দিনেও যদি 22গো বাদ দিয়া 126 করতো, আমি যদি 80হান সিট পেয়ার, সাপোজ আমি কংগ্রেস 80হান সিট পেয়ার, তাহলে কই অইতাই, 22গো থানার তাই, হোক সাইড গোতা মারতা নাই। তখন গো, এরপর পিরিয়ডে কিতা, 19র মাঝে কিতা, 18 কিতা, না মহিলা থাক, না ছিলা। হানতে এহান তাই রেশিও পাওয়ার দিতারা। হানতে কয়গো কিতা অইতাই? Just rough highest calculation. Two, two? Two, two, three, highest. Sure? Sure, confirm. এর কাছে সম্ভব না হয়। এপেই ভৌগোলিক স্থান এরিয়া আছে, বরাকর এরিয়া আছে, এপেইর মাঝে আপার এরিয়া আছে, লোয়ার এরিয়া আছে, two two three. And me আমার যেহান, আমার সভাপতিগর লগে বালা, আমার ভিতরে যে আলোচনা চলের নাই। মানে আরাকহান মন্ত্রিত্ব গেলে শুধু জাতির নিওয়াল না পেতারা, যে তোমার তা তো আনা ছিল, উৎসাহ না করে। হানি কোয়ালিটি উচিত তারা, গ্রহণযোগ্যতাও চেইতারা, এগো দিলে বিয়া করতাই কি না করতাই। না, মি দাদারে কিয়া কোয়েশ্চেন করুরি হান। যেহেতু আমার বিং এ বিষ্ণুপ্রিয়া মণিপুরী, আমারতা ইচ্ছাহান আছে যে দাদার মতো মানু আগো পলিটিকে আগবার, এমএলএ আগো, মিনিস্টার আগো। কিয়া বুললে স্বার্থহান কুংগই পেইতাই? আমার জাতহানে পেইতাই। হানতে সেইম তানুরতাও যেপাগা অইতাই, তানুর স্বার্থ আরকা বুলে তানুর সাপোর্ট করতারা হান, স্বাভাবিকহান। স্বাভাবিকহান। অহান্ন মি আংকরুরিহান, যেপাগা তানুরতা নিয়াম অইতাই, বা নিয়াম মানে চারি পাঁচগো যদি অইতারা, ধর চারি পাঁচগো অইলা। হানতে আমার এরিয়া যেতাত আমার মানু, তানুর মানু মিক্স অইয়া থাইতারা। ও জাগাতাত আমার মানু খানি প্রবলেম ফেস করতাই বুলে দাদাই না নিংকরতা? না, নেভার। সরি। কোনোদিন না। আজি মি আমার পডকাস্টর মাধ্যমে জিনিস আহান তুলিয়া ধরি। আজি আমার সমাজ প্রত্যেক জিনিস কিন্তু তানুরাং ডিপেন্ড। ওকে। দানকা পানি তানু, করানি তানু। শ্রাদ্ধ আহান অইয়া গেলগা, উপেই কলচিত্র আমি ধনী লাগের, হাবি তানু। আজি বিল্ডিং আছে, ঘর হংকরলে তানু। আজি আমার মন্দির হংকরিক তানু। আজি পতা হংকরিক বুলে তানু। তানু কিতা চ্যালেঞ্জ করতা? কারণ তা কিত্তাও নেই। তানু আমার লগে অতদিন আনবা তাই, তানু আমি মিলিয়া আইতা। ইন্টারেস্টিং আর ইয়ান হলে খারাপ হইতি। বা হয়তো দর্শক হারপাসে কি না হারপাসে। আমার জাগা ওহানর মাঝে নাহোম আমি আইতে ও সময় তাইলাম 18,000, 17,000। ও 15,000, 14,000-র মাঝে কিন্তু নাহোম আমার আতা নারেছে। ঠিক আছে। তি মাত্র যে আমার তো হিম্পিতে নো, ওবাকা 16, 14,000 থানির পরও, ও নামর মতো জাগা আনাত এবং বিভিন্ন জাগা পাতায় মা তিন চারি নাহোমে আমার সকু নারেছে। রাইট। এম কথা। বাস্তব সত্য কথা। দাদা রাইট কথা মাতলে। হানতে মানি মানে পাওয়ার। দাদা এহান বিশ্বাস করন নাই? বিশ্বাস করুরি। আজির পৰা 20 বছর আগত যদি দাদার সমষ্টিহানাত, গিরকর সমষ্টিহানাত যদি তানু হাব্বি জাগাত কাম করতারা, তার মানে তানুরাং কামর কোনো অভাব নেই। নেই। গিরকে এহান মাতানি মনে হয় না? হায়, হায়। প্লাম্বারগত্ত অকরিয়া, ড্রাইভারগত্ত অকরিয়া, কনস্ট্রাকশন মেটেরিয়াল সাপ্লাইত্ত অকরিয়া, হাব্বি তানুর মানু। এভরিথিং। তো পয়সা তি কারে দের? তানুরে। ফাইন্যান্সিয়ালি কুংগ স্ট্রং অইতারা? তানু, তানু। তানু অইতারা। 20 বছর আগে যে মানুগো সাপ্লাই করেছিল, ও মানুগো আজি কন্ট্রাক্টরগো অসেতা দাদার চকুত? অসেতা? অসে। হাইহান? হাইহান। 20 বছর আগে যেগো ড্রাইভারি করেছে, ও আজি গাড়ির মালিকগো অসেতা? ফাইন্যান্সিয়ালি কুংগ স্ট্রং অইতারা? তানু অইতারা। তানু অইতারা। মাস মানে নিয়ামকো তানুর মানু কাম করতারা হানতে তানুর মানু ফাইন্যান্সিয়ালি স্ট্রং অইতাই। Money is equal to power. এবাকা যে জাগা তানু 20 বছর আগে যে কন্ডিশনে আসিলা, এই 20 বছর পরে দাদাই নিংকররতা যে ও ফাইট অহান তি আজির দিনে তানুরে দেনি পারতেই বুলিয়া, number 1। Second, political power আনির পরে দাদাই নিংকররতা যে তানু যে মুরগ নঙিয়া আসি, তানু মুরগ নঙিয়া থাইতাই? না, না, অতদিন তানু মুরগ নঙিয়া আসি না। কোনদিন তো কেন দিতে আসি? না, দাদাই বা মাতলে নাই যে তানু হাব্বিত তানুর কাম, হাব্বিয়ে সেক্টরে তানু কাম করতারা। হানতে দাদাইতে রূপা তানুরে দে দেন নাই। ফাইন্যান্সিয়ালি তো স্ট্রং অইতারা নাই তানু। অইতারা। 20 বছর আগে তানু যেসাদে অসিলা, তানুর ঘর বাড়ি আজি বহুত চেঞ্জ অসে। হ্যাঁ, নিশ্চয়। বহুত চেঞ্জ অসে। হানতে ও মানুগো যেপা ফাইন্যান্সিয়ালি স্ট্রং অইতে অইতে মানুগোরে তি দাদাই দমিয়া থনি নাও পারতে, ইম্পসিবল ইয়ারি। তো এহানর মাঝে মোর তা প্রশ্নবোধক আছে। তা আমার ভারতর চিন্তা করে নাই আমি। চিন্তা করবাং কথাহান। আমার 20-22 হাজার কিন্তু বাংলা আসি গো। আসি। আজি পর্যন্ত তো আর কোনো আইন আসক আছে। আসি। আজি সুপ্রিম কোর্টর চিফগো পর্যন্ত আমার গইল গো। আজি তার লগে আমার সৌহার্দ্যপূর্ণ সম্পর্কহান যেন আছিল ওহান ঐতিহাসিক অইয়া গেছেগা। সুদূর যদি চিন্তা করে, হিন্দু বুলিয়া সনাতনী চিন্তা করে নাই তা, ও তাহলে আমি তানুর আটকার মধ্যে মানু না গই। হানতে দাদার ইয়ারিহান এবাকা আমি খণ্ডন করে দিং। হ্যাঁ। এহান অইলতাই বাই লাক আমি বাঁচিয়া আছিলাং তা। 2026-এ, আজি আমি রেকর্ডিং করিয়ার তার 8 তারিখে, রাইট? 8 তারিখ পেয়া বাংলাদেশে যেহান এপাকা সিচুয়েশন আহান চলেছে, 22গর উপরে মানু অলরেডি মারিয়া হদিলা। হুদ্দা হিন্দু মানু। এহানাত দাদাই কিতা মাততে এপা? না, কোনো সরকার, কোনো দেশ উসাদে থক নেই, ওহান অন্যায় করতারা। কারণ হানতে দাদাই বা যে মাতলে, হ্যাঁ। আমার মানু ওপেইত আসি, সুরক্ষিত আসি। দাদাই কি নিংকররতা যে আজিকার দিনেও ও মানু তা বহুত স্ট্রংলি আসি বা ডর না পেয়া আসি? না, মিতে ব্যক্তিগত ফোনে ডরাউরি, আমার বিভিন্ন জায়গা বাংলা আছে, ওগুলো মিতে কোনোদিন তার নিয়ত মি ডর না দেছো। এখন বিশেষ কিছু জায়গাত অরতা যেতা অইয়া যারগা তা। তবে আমি ওহানর প্রতিবাদ করিয়ার। আজি যদি আমার যদি হিন্দু সনাতনী সরকার আগো যদি আছে, ওয়ার্ড মেম্বারত্ত লাগিয়া পিএমগো পর্যন্ত, কতদিন আগে কলম্বিয়া, ভেনেজুয়েলা কিতা অইয়া গেলগা। আজি আমার সরকার করতে হিন্দু সরকার নাই, গতিকে কিয়া দেখি তার পরস্পর না এটা। কিয়া নাটকিতারা বাংলাদেশরে? না, ওটা জিও পলিটিক্সর পার্ট। ও, না, কিয়া পার্ট হইতা? কিয়া বুললে তুই যাতে চিন্তা করর হিন্দু বুলিয়া, মিও চিন্তা করি, তানু করতারা। তানু তো কয় না করতারা। এগোতে কাম ভোটর সময় হিন্দু, কামর সময় বারো। না, ওহানাত মি, এহানও me already study করেছি। মি দাদারে মাতিং এহান, রিজনহান কিহান। এপাগা আমি বহুত জিনিস ইম্পোর্ট করিয়ার, বহুত জিনিস এক্সপোর্ট করিয়ার। এহানাত যদি আমি ও লেভেলে গিয়া এসাদে কেওস আহান করিয়ারগা, as a big country, আমি ইলতাই youngest country all over the world এতিয়া, আজির দিনে, পপুলেশন, মানে population wise. So আমার work power, work force on বহুত নিয়াম আছে। বাইরে গিয়া আমার সব বহুত কাম করতারাগা। IT sector is booming only for youth. হায়ান? হায়ান। হান্তে ও এবাকা যদি আমি ওসাদে রং পদক্ষেপ লইয়ার, ও তাইলে আমার ইকোনমি ড্রপ হইতে। নিশ্চয়। ওহানলো এটা গভর্নমেন্ট স্ট্র্যাটেজি, তানু সফটলি হ্যান্ডেল করতারা তা। ওহানতে বহুত তারিয়া। মি তো ফিল করলু আনে হান। আজি পর্যন্ত মি বহুতরে মাতিলু এক সময়। তুমি যদি পারোয়া, যদি হিম পারে পারোয়া বলতে, দাদা, আমার পিত্ত তোমার ভারতবর্ষ কইগো ডাক্তার বাইরে গিয়ে তা? কইগো মানু বাইরে গিয়ে তা? যতক্ষণ বাইরে আসি, অত প্রায় বাংলাদেশত তো 80% হইতে। ওর হাইয়ান, ওহানে যে তানু আমার বিষ্ণুপ্রিয়া মণিপুরী ওপিত এসটি। এসটি। ওহানলো ও দরজাহান পেইতাই হান। পেইতাই। ওহান স্বাভাবিক হান। হান্তে মাইনর, মানে মুসলিম দেশ আহানর মাঝে আমার তাতে কোনোদিন অসুরক্ষিত নাসি না আজি পর্যন্ত। মি যেহান তানুর লগত তরি হারপেইলু এবং অফারও করা নিছিল কোনো সময় আমি করেছিলাম। আহ, বলতে তানুর ইন্টারেস্ট নেই আরে। তানু মাততারা কিন্তু আমি এপিতে সেফ হয়ে আছি। আমার কাছে কোনো নির্যাতন না আছে আজি পর্যন্ত। এবং আমি হাই ক্লাস ভাবে আমি এপি নাগরিক হয়ে আছি এবং সুযোগ সুবিধা পেয়ার ইন্টারন্যাশনাল যেটা আমার মানু বুলি আছি, বিভিন্ন America, Japan, England, উতা হাবিত্ত বাংলাদেশত্ত নিয়াম আগে কথা। উতারে, উতাতে কোনোদিন আমার বিপদে আনা, আমার কি হইতো এটা? যে ভারতবর্ষর মাঝে আমি এখানে ভূমিপুত্র আমি পি। তানু ভূমিপুত্র, আমি মিহান না বাসু, তানু ভূমিপুত্র। কিন্তু আমারে তার আকতার লগে যদি মিলিয়া যদি আমি আগুয়ানি পারি, মনিয়া সামাজিকভাবে, রাজনৈতিকভাবে, তারা হেল্প করতারা, ওতারা ধন্যবাদ, তারা যেটাই করতারা, ওতারা ওয়েলকাম আমি। হান্তে গিরকে বা মাতলে, মি মাতেছিলু তানুরে, আহো বুলিয়া। হান্তে গিরকর যেহান পার্টিহান, ওহানাতে এরে জিনিস ওহানে সাপোর্ট নাও করে। হান্তে গিরকে আমার জাতহানর বানা আনে ডাহেসত পাউরি। না, মি হুদ্দা লাউহানর চিন্তা করেছু না, জাতহানতে বানা পাউরি। মি লগে আমার যে বিভিন্ন সমষ্টির মাঝে আমার এত পপুলেশন কমসি নাই। যদি ওগো তো 10,000 আহান আইলে, আপনি তো 20-এ 10 হইলে 32 টাকা যাও। হান্তে গিরকর পার্টিহানেতে এনআরসি কার বিরোধিতা করে, হান্তে গিরকে কিসাদে ডাহে পারতিতা? না, না, এ তো না, আমার পার্টি ডাইরেক্ট বিরোধিতা করছে, নাও করেছি ডাইরেক্ট। কারণ আমি দেখিতা আসুয়ে করেছি আনোয়ার। যে জাতহার বানাহানলো গিরকে ডাহেসত পাউরি বুলিয়া মোরতা। নিশ্চয় জাতর বানার লগে রাজনৈতিক পরিপ্রেক্ষিতে চিন্তা করিয়া আমার কত সমষ্টি নিয়াম হইলে আমি আলোচনা করলু এবং তানু বিশেষভাবে আমার নির্যাতিত নাগরিক হবাই আছি। এবং স্বাভাবিক, তবে যে ঘটনা ঘটিয়া যার গপে, স্বাভাবিক দুঃখ আর লাগে চিন্তাতে করিয়ার নাই। তবে আশা করিয়ার আমি হাব্বি শুধু আমার দা বুলে নাগই, কোনো হিন্দুর গজে উসাদে না, এবং আমি প্রত্যেক ভারতবাসী এবং আমার তা হাবি মিলে বিচারিয়ার কিয়ান সুন্দর শৃঙ্খলায় বাংলাদেশ থাকা, যদি জাতি জনগোষ্ঠী হাবি মিলে থাকা ধর্মীয়ভাবে না, না, বাংলা স্বাধীন হতে কিন্তু ভাষার উপরে, ধর্মর উপরে নাগই। আজি আমি এই পডকাস্টর মাধ্যমে তানুরে আমি আহ্বান করুরি, মিলিয়া হবাই আথাই, যেহাতে বাংলাদেশ 71-এ যে উদ্দেশ্য আলো স্বাধীন হইলাই, ওনা আগে যাক, আমার মানু আশা করুরি, হাবি হবাই মিলিয়া থাইয়া, কোনো ক্ষতি নাই তে বুলিয়া আমি আশা করুরি। হুত্তুমে, গিরক এহান হুত্তুমে বহুত চিন্তার বিষয় এহান। এবাকা যেহান সিচুয়েশন আছে, আমি আমার বাংলাদেশে যেতা মানু আছি, তানুর কা বুলে চিন্তিত। তানু সেফে থানা অনা আমি হাবিও বিচারিয়ার। কে বুলে বহুত ক্ষুদ্র সংখ্যার আমি জাতি আহান। তো ওতার মধ্যে যেতা অপিত পালয়ে আছি, তানু যদি খানিক প্রবলেমে থাইতারা স্বাভাবিকহান অনা আমার চিন্তা করতে নাই। চিন্তার বিষয় আহান। চিন্তার বিষয়। গিরকলো টটরে বহুত নুঙি লাগিল, আজিকার কনভারসেশন বহুত জমেছে। হান্তে গিরকে রাজনেতা আগো হিসাবে আমার যুব সমাজ, তানুরে পলিটিক্সর বিষয়ে, তানু পলিটিক্সে আহানি থকতা বা পলিটিক্সে ফিউচার আছে তা, যদি আছে, কিসাদে করানি থক বা কিসাদে ধীরে ধীরে তাপকো তাপকো আহানি থক পলিটিক্সে? আচ্ছা, জাত আহান উন্নতি তে গেলে পলিটিক্স আহান লাগতই, এমএলএ এমপি লাগতই। ওহান আমি তো পপুলেশনের দিক দিয়ে চিন্তা করলে তো আমার তাতে কোনো জায়গা তো কিত্তাও নেই আমি। কিন্তু আমি যদি দলর কা বুলিয়া করিয়া, কর্ম করিয়া যারগা, তৃণমূল স্তরত্ত লাগিয়া গছ পর্যন্ত, এবং লগর যেতা বিভিন্ন লোক করবাই, উতাও যদি আমার সাপোর্ট করতারা, উতাইলে আশা করি ডাঙরটা পানি পাতা নিয়ে করে। কারণ চে, কাটিগড়ার বেগ হাইতা কিতা অমরচাঁদ জৈন, ওই আমার মারোয়ারি বিভিন্ন মাত্র 10গো। এবার টিকিট পাহিল নাই। 10গো মানুর জায়গা টিকিট পাহিল নাই। আমি তো 22-23 হাজার, 16 হাজার, 17 হাজার আছি। ফাইন্যান্সিয়ালি স্ট্রং আছি। মি আহ্বান করুরি হানি আরি, যেতা যে পলিটিক্স করিয়া করে, মানে দল শিফটিং না করিয়া, কামারিয়া ধরিয়া, তৃণমূল স্তরত্ত করানি, হপনা কিন্তু আহান। গজর চিন্তা করা লাগতই। হুদ্দা আমি উপিতেই বুলানি, উপিতেই থানি, উপিতেই কোনো মতন কাম খানি পানি, পদবী আহান মনের ঘর পানি, ও চিন্তা না করানি। উচ্চ চিন্তাধারা করিয়া রাজনীতিত আহো। রাজনীতিত হাবিয়ানি ইন্টারেস্ট নেই হাবিরতা, চাকরি লই হাবি ব্যস্ত। তো আমার জাতহানাত্ত রাজনীতির শৌ যদি না নিকুলতারা, অদূর ভবিষ্যতে সংগঠন যদি আমার কংগ্রেস হোক, এজিপিত হোক, বিজেপিত হোক, যদি স্ট্রং অইয়া দরিয়া থাইলে আশা করি দলে চেইতাই, যেহানে মারি আমার দলে চেইতাই আমারে। তো মি আহ্বান করুরি তানুরে, তানু তৃণমূল স্তরেত্ত লাগিয়া কাম করিয়া যাকাগা দলে, দলে গিয়া হুদ্দালা এহানে প্রফেশনাল হিসাবে নাও সম্ভব না হয় নাই। রাজনীতি মানে পয়সা লাগে, খরচা করা লাগে। যেহাতে যে কামও করানি, ইনকামও শৌ শৌ নিকলানি, লগে বারো রাজনীতি থাইয়া সমাজরও উন্নতি করানি, লগে তোর জাগা আওয়াজ তোলানি লাগতই, আওয়াজ তুললেগা উন্নতি দিতে নাই। আওয়াজ তোলানি লাগতই, হবা কর্ম করিয়া গেলেগা, আশা করুরি সমাজর শৌ আগুইয়া রাজনীতি করতাই। গিরক, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে উদ্যোগপতি আগো বা বিজনেসম্যান আগো বুলে আমি নিংকরুরি। হানতে গিরকে আমার সমাজর কা বুলিয়া এসাদে ডাঙর কোনো কাম বা যেতা করেছত গিরকে, খানিক তুলিয়া ধরলে হবা অইতই। কিয়া বুললে আমার সমাজে এজ এ নেতা আগো হিসাবে গিরকে আগবাড়ার হানতে এহানাত হাব্বিও হারপানি থক মোর দৃষ্টিত। আচ্ছা, অ্যাকচুয়ালি, হায়ান, মি কিহান করেছু? আসলে মি যেবাকা রাজনীতিত জড়িত আছু, অবিত্ত মি বিরোধী আছু আরি। বিরোধী জড়িত না। সমাজর কাম করিং বুলে করে না, কিন্তু সমাজর যে কোনো সুখে দুঃখে সবসময় থাউরি। আজি আমার শৌ যেতা পাস করলেও দাবদে গিয়া ফৌরিগা। ঔহান মি দেনির কারণে উৎসাহহান দেনিহান। আর নুকুলকা তানুরে দিয়া। ঝামেলাহান পুলিশ আজ ওই লোক পিদে ফৌরিগা করো বুলিয়া। আজি করোনা ইয়া গেলগা, করোনা মাঝে আমার চাকরানি হইল আস্তা পাতা দিন সত্যম আমার মানুরে হাবিরে এক নাগারে মি প্রায় 20-25 লাখ টাকা বাজেট করিয়া খরচা করিয়া তারা দিয়া যাওরিগা। এবং সমাজর শৌ কিতা আনে লইগা, তোরাওরিগা। ঔহান ছাড়া বাসা আমি তো পাওয়ার কিতাও নেই হসু। যেহান সামাজিক লিডার হিসাবে, যেহানি কয় লাগে আমি দীর্ঘ 15-20 বছর করিয়া যাওরিগা। ব্যক্তিগতভাবে কোনো পাওয়ার নেই হসু, অধিকার নেই আনতে। নিজের ব্যক্তিগত যে পার্টি ঔহান থাইলুস, রানিং পার্টি থাইলুস, হয়তো আরো করে পারলুস। তো মি আশা করেছু আমার তা আগো অইয়া গেলেগা, মি যদি অপারুরি, মোর যেতা হপন বহুত আছে সমাজর করানি, ঔতা করতু বুলে আমি মনে করুরি। হানতে, গিরক যদি কালি এমএলএগো বা বাই লাক যদি মিনিস্টারগো বররগা, এসাদে ডাঙর কামহান, যেহান গিরকে সমাজর কা বুলিয়া করতে বা করতাং, করানির কা বুলিয়া যে গিরকে বাসি আছে। মোর দাবি সব পয়লা তো আছে যে পন্থা আখান না আমি কত হপন। আর তো আমার সমাজে আমার অটোনমাস কাউন্সিল আওয়া দেনি। এহান বহুত, এবাকা ন্যায়, এবাকা আমার তো জিঙে আমার মেইতেই বেইবুনির দাবিহান জবর অসি। আমার তা ব্যাকফুটে গেলাগা। অটোনমাস কাউন্সিল আওয়া দেনি। ঔ অটোনমাস কাউন্সিলগো নাইতই, নাইতই বুলতারা, কিন্তু ইন্ডিয়া আমি সিক্স শিডিউল না পড়িয়ার আরে। Autonomous council six schedule না পড়িয়ার, তাহলে ফিফথ শিডিউল দেই আমারে। গভর্নর মনোনীত অটোনমাস কাউন্সিল আওয়া দেই। যেহাতে দেশি দার্জিলিং গুর্খাতে কোনো নিয় না হয় নাই, সিক্স শিডিউল না পড়তারা নাই। ইয়াতে গুর্খা বেইবুনি পাসি, অটোনমাস কাউন্সিল পাসি। আমারও দিয়া পারতারা নাই। অটোনমাস কাউন্সিল অনি, মোর হপন আহান, আমার সমাজর ডাঙর প্রতিষ্ঠান আহান অইতে আশা করি, অটোনমাস অইলে। দ্বিতীয়, গুয়াহাটির মাঝে ভবন আগ অনি, যেগর মাঝে সাংস্কৃতিক ভবনগর মাঝে আমার গেস্ট হাউস অনি, কারণ আমার তাতে বাইরে তো আমার গুয়াহাটি হপন আহান আমার তা। দিল্লি মানে ডাঙর হপন না নিয়ে আমার তা। ডিস্টেন্স নিয়ে আমার আনতে। ওই গুয়াহাটি কোথায় থাইয়া 100-200 টাকা লো, 500 টাকা থাপার আন থাইয়া, এবং এসাদে কালচার প্রোগ্রাম হইল, এবার আমার কালচার প্রোগ্রাম করি বলে 40,000 টাকা লাগে, শিল্পগ্রামে বুক করলে 50,000 টাকা লাগে। আজি আর্থিকভাবে দুর্বল জাত আহানর যদি বুক প্রোগ্রাম আহান করতেও আমার ফাইন্যান্স সরকারর সাহায্য কিত্তাও নেই আমার তা। Right, right. আনতে এই মান খানি আগে মাতিলে কনক্লেভ আহান করি বলে, তার মধ্যে হইল সরকারত্ত সংস্কৃতি মন্ত্রণালয়ত্ত বা বিভিন্ন মন্ত্রণালয় আনিয়া 1 লাখ পেইতারা। আনতে এরে তা মোর হপন আরি, আমার শৌর কা বুলিয়া, এবাকা মোর নিজর ভাতিজি আগো, খানি পারকা গেলা বছর না পেইলে মারি পেইল অবশ্য, মেডিকেলর মাঝে। ওকে। যদি ঔহান যদি আমার তা হিসাব থাইল, থাকা তো পেইল। মেডিকেল গ্রাউন্ড মানে এডুকেশন, ইঞ্জিনিয়ারিং এ, মেডিকেলে আমার 2% নাম জব রিজার্ভেশন অনি। এবং লগে আমার চাকুরি আমার তা যেহেতু কম জায়গা আনতে, আমার অন্য বাগানে বেইবুনি পেইলা। রাইট। হুকাং জাতহান। এতারে 2% নাম দিয়া কমসে কম 10গো তো পেইতাই নাই বছরে। আর আজি ঔহান আর মোর হপন আহান। আমার সমাজর যেতা বিভিন্ন কলাকুশলী আছি, উতারে সাংস্কৃতিক পেনশনর লগে উতার কান্না ভিসা আনুনি তার নাঙে। আজি পর্যন্ত আমার কোনো নাঙে ভিসা আন আছে। রাইট। আজি গোকুলানন্দ গীতিস্বামী কথা আমার একজন মহান আমার ব্যক্তি আগো সমাজর। কিন্তু গোকুলানন্দ গীতিস্বামীর নাঙে সরকারি কোনো অনুদান আহান নেই আজি। রাইট। এতা কিন্তু মোর বহুত হপন আছে, যেতা আমি আখান না 14 পয়েন্ট ডিমান্ড আছে, মনে থইয়া করুরি, এবং বহুত চালাক করে আমি ডিমান্ড করানি বারো আরম্ভ করতৌ। কলকলিঘাট রেলওয়ে স্টেশন নাঙহান, শহীদ সুদেষ্ণা সিনহা রেলওয়ে স্টেশন অনিকা বুলিয়া, কারণ রেলওয়ের প্রসেস আর আরম্ভ অসে এবার, নুয়া কনস্ট্রাকশন। উপির মাঝে এহান না দাবি থানি তুই। এবং এতা দাবি আকসাটে মাতানির অর্থহান অইতাই হান। আইত্ত মাতলে কালি বিতাং নাই। আখান COBC পেইলাং, এখন আরাক মাততাঙাই, আরাক 20 বছর গেলগা। COBC ওহান পেইলাং, এরপর আর আকসাতে দাবি থই। ধাপে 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 যিকানে। এহানি মোর হপনহান, যে কাউন্সিল বুলে দেছিগো, আজি পর্যন্ত রূপা আহান নেই। শৌ বহুত শৌ আছে মেডিকেল করানি নারতারা। বহুত শৌ আছে ভর্তি অনা নারতারা first division first class মারিয়া। আজি কাউন্সিলত্ত বিচার আমি সারি বুলে নাপেয়ার। সরকার ফান্ডিং না দের। রাইট। এ দুঃখতা হাবি, আগো আমার আগে লেগা অ্যাসেম্বলি কুশন করে পারতো নাই। কি আমারতা না ধরে যা বুলিয়া। রাইট। এহানি মোর হপনহানি, বারো আমার আজি আর্টিস্ট যেতা এলা যেতা দিতারা, যেমন আরতি। এত নামকরা শিল্পীগো। আজি তেইর মতো শিল্পী আগরে তে ন্যাশনাল অ্যাওয়ার্ড পর্যন্ত দিলা। ও পুশিং করে করে মানু তা নেই আমারতা। আজি স্পোর্টসম্যান আগো থাইলে করে চাকর আর নি, ক্লাব আগো থাইলে দেখো, ক্লাব কালচার উঠে গেলগা। সবে মোবাইলে ব্যস্ত, মোবাইলে ব্যস্ত। আমার এক সময় ক্রিকেট খেললা, ফুটবল খেললা, উতার চাকরি পেলা, ফুটবল খেলা শৌ নেই আমারতা। রাইট। উতার উৎসাহ দেনি, অ্যাথলেটিক খেলে, ফুটবল খেলে। এতা দিনে দিনে বিলুপ্ত, মোবাইলে ব্যস্ত, রাইট। যুব সমাজ। বিজনেসম্যান করে করানি, বিজনেস করে করানি, ঠিকাদার করে ইসলাম তারাগা, বিল না বিতায় বুলিয়া। হানি রিস্ক লাগতো, আগুয়াই লাগতোই। রাইট। এমন ঠেলালা নেই, রিস্কালা নেই, ঘরে ঘরে করানি নেই, এখন তো কলদারা করাও নেই। কলদারা করাও নেই, মালটা না হওয়া নাই লাগে। এতাত তো আমি সমাজ সংস্কার আহান করাই লাগতোই। রাইট। 21st সেঞ্চুরির মাঝে আমি যদি সমাজ সংস্কার না করিয়ার, আজি সমাজ এহান আগুইতে থাকে সাথে। প্রত্যেক ক্ষেত্রে কিন্তু। রাইট। আজি বিয়ার, আমার বিয়াত নহান নিকালাসি, কিতা মেহেন্দি রসম, কোন তাই তাহান? রথর মাঝে লাগিতারা, বলে লাগিতারা। আর রথর মাঝে কেশব অচ্যুত কেশরী বাল্লিক তিন, এতারে আমি হুনিতা নাই। জয় জগন্নাথ লা হুনিতা নাই। এমন করে বারো হিন্দি লা লাগিতারা রথর মাঝে। এতা কিতা? এহান কিহান কালচারহান? নোয়া জেনারেশনে রঘুনাথ গীতিস্বামী সময় নাও চিনতারা। তা কিন্তু ফার্স্ট এমএলএ আমার সমাজর। রাইট। ও সময় মেম্বার মানে এমএলএ নাই। হ্যাঁ। তা যদি আটে আটে সমাজ সংস্কার করে পারেছে, আটিয়া, শুধু বাংলাদেশত্ত ত্রিপুরা, ত্রিপুরাত্ত আসাম। রাইট। আজি আমার কাছে গাড়িও আছে, মোবাইলও আছে, হোয়াটসঅ্যাপও আছে, ফেসবুকও আছে, আমি কেন ইয়ারতা? আমি সমাজ চেতনা আমার বহুত অভাব আমার সবতা। এমন দিন নাই তো বিলুপ্ত অইতে সাথে লাগে গাড়ি। বহুত পৃথিবী, বহুত দেশত্ত ভাষা বিলুপ্ত অইয়া যারগা। এরপর এখন নোয়া করে করেছি, আমার বেজাতির লগে বিয়া দেনি। আর আমি কিয়া না করে বেজাতির লগে বিয়া দেনি বুললে তো কারণ অইলতাই হান, যে আমি ওহান না করানির মেইন কারণ অইলতাই, যেটা যদি কোনো আনেসিগা, ওরা আমার তাত বরেক। ওয়েলকাম করে বরানি। পিছনে কয় না, সংস্কার করে বরানি, 3 বছর ডাটা আত হইয়া। এসা 3 বছর আমি এসা শাস্তি দিতাঙাই। এরপরে এনে মানাই লাগতোই। তারপরে আমার ধর্ম হাবিতা লইয়া আমার ঠিক আছে। কিন্তু আমার যে ফ্রি করে এরা দিয়া, যে ওখানে পড়া বলে, তো আমার তো কোন বিয়া করতাই? আমি কোন তাই আমি? নোয়া সুরাং প্রবণতা আনজ পড়ছে। আজি গাড়ি, পাতাই মানে 300 বাইক হলে 200 আমার সব বাইক। তো ব্যাংক অ্যাকাউন্ট নেই কিন্তু। সমাজ সংস্কারর প্রয়োজন হবে আমার তা। হাব্বি ক্ষেত্রে, খেলাধুলার ক্ষেত্রে, সামাজিক ক্ষেত্রে, সাংস্কৃতিক ক্ষেত্রে। রাইট। বছরর মাঝে আটহান পর্ব আমার তা। রাস লইতে পূজা, পূজা লইতে পূর্ণিমা, পূর্ণিমা লইতে খিচুড়ি পালে, আহানর পর আহান, আহানর পর আহান। কিন্তু সমাজে আগুয়াই আনি গাবুলিয়া, কনক্লেভ আহান করিক, সমাজর ইয়ারি তুলিয়া ধরিক, দাবি দাওয়া তুলিয়া ধরিক, তা নেই। আজি এপিতো চলছে কালচারাল ফেস্টিভ্যাল বুলিয়া। এপিতো কালচারাল ফেস্টিভ্যাল চলের, আউটপুট কিতাও নেই। তার মধ্যে মিসিং বিহুনি করলে কিতা আউটপুট থার? তার মধ্যে মেলা বইতারা, খুইতারা, আমার শৌ ইনকাম করতারা, আমার দা বইলে আমার ওয়ানি যারগা। আমার ওয়ানি যারগা। রাইট। এহান দুঃখ আনার, মিসিং ফেস্টিভ্যাল গেলে, রাভা ফেস্টিভ্যাল গেলে দুঃখ লাগে। সরকারও তো পেলা 25, 50, 60 লাখ। হগো তো আর মেলা আম বই আকতা পেতারা। উপিত ইনকাম আহান করতারা। আমার তা করে তোমার কিতা করিয়ার? উল্টা আমি সমাজে তো তুলিয়া করিয়ার। কিন্তু আউটপুট কিতাও না পেয়ার না। রাইট। এসা চলে সমাজ, এহান কিসা পাসি তা এটা। সমাজ সংস্কারর বহুত প্রয়োজন আমার সমাজে। আনতে, আজিকার মাধ্যমে গিরকে আমার ইউথ, যেতা যুব সমাজর শৌ আছি, তানুরে কিসারে মোটিভেশন আনানির কা বুলিয়া গিরকে দুই এক চুটি মাতলে হবাই। মি তানুরে আহ্বান করুরি, ইনকাম সোর্স নিকালাই লাগতই। হাব্বি চাকরি না হবে তা নাই, কনফার্ম ইয়ারি ইয়ান। চাকরি সম্ভব না হবে তা। তুমি বিকল্প চিন্তা করাই লাগতই। আজি অন্যান্য তাই যদি বিকল্প আহান করতে আন কি আন চাকরি না পেলে, ঠিকাদারি করি। ঠিকাদারি করে কম সে কম করতে, আর টুকুর টাকুর 10 লাখ তার মধ্যে তাই পিছিয়ে গিয়া কোটি থইতা আগে। ও রিক্সা লই লাগতই। ও রিক্সা লইয়া খানি আগুয়াই লাগতই। রাজনীতি উঠাই লাগতই। সমাজর কা বুলে মিটিং আহান অইলে মঞ্চত তো জিঙে মুহান নেই, তার মঞ্চ নামই তারা। ওরে মুহানের মাঝে, ফারর মাঝে নেই তারা। মিটিংহান তো কত কথাই তাই পিছে বেলা আইতাই গিয়া। এতা সচেতন লাগতই। এবার গুয়াহাটির মাঝে 6,000, 7,000 ভোটার আছে আমারতা। পাতা আইতা 80%। এতা যদি থাইলে আসতে পাতা আইতা আজি, মিয়াও দেখে থাই গুয়াহাটি, চাকরি বাকরি, বিয়া সিয়া, হাবি কর্ম গুয়াহাটিত করো। তো ভোটহান পাতা আই শিফট করে দেই। ওকে। কমসে কম ভোটহান দিয়া হবার তারা, আইলিয়াতে, আমার আজকাল 22,000 মানে 30,000 হইলাম, বুঝছ নাই? এপেই তো তোর 6,000 না, এগোতে লাগে না, হগোতে লাভ না, ওয়ান করি তারা। না ওয়ার্ড মেম্বার আগো পারি গুয়াহাটিত, না তোমার আং করি তো পপুলেশন না হিসাব উনি আনতে। কিন্তু এ মোর 8,000, 6,000 কিন্তু পাতা বহুত ডাঙর হিসাব আনতে উল্লেখযোগ্য কিন্তু। রাইট। আজি না হম বুনি দিল্লিত ভোট দিতারাগা। আমার তো আর গুয়াহাটিত ভোট দিন যায় না, না করতারা। গিয়া কিতা করতে ভোট আন, গিয়া কিতা, ভোট ওহান নাই মূল্য হয়। হায় রে। হায় রে না। আজি গুয়াহাটির মাঝে মি বিভিন্ন জায়গা মিটিং গেলে মাতুরি, দাদা C, please vote আন পাতা আইন থ দেই। যে পিতারে বিথ দেই, তুমি হাবি থাইপে। হায় রে। বহুত, মানে, এর গুরুত্ব আছে। আর ভোটহান আইলে গিয়া কিতা করতাঙ্গা। আর ভোটহান ওহানে আজিকাল গণতন্ত্রের মাঝে ভোটহান কতি ডাঙর জিনিস। হায়, হায়। আমি যুব সমাজর আহ্বান করুরি, ঠিকাদারি তো উলামো, খানি রিস্ক অইতই, no risk no gain বুলিয়া আহান আছে। চাকরি হাবিয়া চাকরি সম্ভব নাগই। বিভিন্ন চিন্তাধারা করে, মি যেমন, মি হপনে বাবু না আছো, মি করতো বুলিয়া। মি ঠিকাদারি তো পেট্রোল মা করতো বুলিয়া, মি মোর দৃঢ় প্রতিজ্ঞা করে মনে করে এলু। মি আজি পেট্রোল মা করেছু মি। রাইট। আজি পেট্রোল মা তো আহি থাকুন তা, পাঁচগো ছয়গো সাপোর্ট থাকে আমার তাই করতারা। ওকে। আজি গ্যাস এজেন্সি উল্লাস শিলচরে করে, বহুত রাতি দিন না গুঞ্জে গ্যাস এজেন্সি শিলচরে। ঠিকাদারি তো আছেই। বুঝছি। হ্যাঁ, কিন্তু চিন্তা তো না, কথা কয় লাগতো না। রাইট। ইমে মন্ডল থানি, নো, রাজনীতিও থাই, এমএলএ উনি হপন দেহ থাই। রাজনীতি থাই, এমএলএ উনি হপন দিয়া থাই। ঠিকাদারি করো তো ক্লাস 1 উনি চিন্তা করো। সামাজিকভাবে সময় দিয়া গিয়া মহাসভাত বই গিয়া, কালচারাল গিয়া বই গিয়া। রাইট। এন বড় হপন আন যুব সমাজর প্রতি। খানি রিস্ক লইতারাই, লাজ না পেয়ে কাম করতে। নাইলে দিনে দিন এমএলএ এমপি নিয়ে ব্যাকিং সাপোর্ট আও না পিয়ার। এবার তুমি যদি যুব সমাজে দৃঢ় প্রতিজ্ঞ না রায়, পয়লাকার education one high যান। এডুকেশন অনেই লাগতই। আর মালবা প্রতি মোর আহ্বান আন, হাব্বে ইঞ্জিনিয়ার ডাক্তার না মনেইবাং, আকিগই ঠিকাদারি মনেইবাং, আকিগই স্পোর্টসম্যান মনেইবাং, আকিগই বডি বিল্ডার অকা, ওহান এরা দি জীবত এরা দি তৃণমূল স্তরত্ত বুঝা দেই ওহান। যে আমার সৌ হুদ্দা ডাক্তার ইঞ্জিনিয়ার ছাড়া আতে চিন্তা না, আছে মেলাগো চিন্তাধারা আছে। বিয়ার প্রবলেম, বিজনেস করলে বিয়া দিন না করতারা। এরা চেঞ্জ হইছে, সামাজিক সংস্কার কয় লাগতে। মাইন্ড কথা মাথায় যে চাকরি আন করলে মরলে তা পেনশন পেইতই, এনে আছে। আর বিজনেস নিয়ে উঠাইলে যে ভাই, ও পেনশন হাবি পয়সা দা করা থই তুই এনে মরলে। না, আজিকালি একচুয়ালি মানু খানিক স্টাডি করলে বা সোশ্যাল মিডিয়া নাগই হুদ্দা, ইউটিউব কিতা চেয়াও, টার্ম ইন্স্যুরেন্স, যদি প্রাইভেট চাকরি করে মানু আগই যদি 22 বছর, 21 বছর, 24 বছর যদি চাকরিত হমার, ও গিরকগই যদি চাকরিহান পানার লগে লগ 24 বছর যদি টার্ম ইন্স্যুরেন্স আহান করের, তাইলে তি পেনশন আনাত্ত যদি পেইতে, ডাবল ট্রিপল তি পেইতে। ইন্স্যুরেন্স ও মানু অডর যদি দৌর। দৌর, হায়া নাই। তার তা ইএমআই হান, যেহান ইএমআই, ওহান তার তা বহুত কমাইতই। কিয়া বুলে এইজ কম হানতে। Right, right, right. হানতে ওসাদে খানি থট প্রসেসলো আগবাড়। থক, আজি সমাজর 90% অরতা, 5% অরতা হেলথ ইন্স্যুরেন্স নেই। আইলা ডাঙর ডাঙর নুরাই লাগুরি ফোন করে তারা দা খানি দিলে তো হবা নাই বুলিয়া। কিন্তু হেলথ ইন্স্যুরেন্স কতি লাগে তান? সামান্য মিনিমাম 3-4 হাজার আহান নাই। মান্থলি 800-900 টাকা, কম বয়সী মানুর কা। আর যদি এইজ নিয়াম আছে, 40 বছরর উপরে হইলে, হার্ডলি 2000 টাকা। 2000 টাকা। কমসে কম মি সমাজর আজি এই পডকাস্টর মাধ্যমে আহ্বান জানাউরি, আগামী দিনে প্রত্যেক ফ্যামিলি আসো, family pension, health insurance করো। পুরা লাগে। যেহানে বহুত প্রোটেক্ট হইতই। একদম। হঠাৎ করে 3 লাখ, 4 লাখ, 5 লাখ জমা বিচার তাই পেয়ে, ও family one survive করে বহুত কঠিন। 3-4 লাখে অইলে তো বহুত হবাই আর। হবাই আর। না হইতো। অসম্ভব। মি মোর সমান আথান বাগতে 3 লাখ টাকা গেলগা। তো। হুকাং অপারেশন হইতে। তো। আনতে বলো মি যুব সমাজরে সচেতন লাগতই, সংস্কারী হইন লাগতই, ধর্মীয়ভাবে সচেতন লাগতই, কালচার স্ট্রং হইন লাগতই, এবং নিজর ভবিষ্যৎ ঠিক করা লাগতই। মি পলিটিক্স করতে হতা, তাহলে পলিটিক্সে থানি। এগত পলিটিক্সে থাক, হগত তুই কাম কর। রাইট। তুই যদি চাকরি করর, সমাজর কাজ দিনা আনা দিয়া রিটায়ার্ড আইয়া। সমাজর, ও চাকরি আনতো, থায়া থায়া তুই সমাজর হেল্প কর। রাইট। তোর জিপুতে পুতকে হুদ্দা হন না আমি সমাজহান। রাইট। তুই ও সমাজহান থাইলে তোর জিপুতে তোরা বিয়াও করতে, কামও করতে এটা। এনা বানান। প্রথমে গিরকরে কথা আনি বহুত হবা ইয়ারি আনি, কিয়া বুললে, এহানাত তো আমার সৌয়ে, যুবকে বহুত হিকতাই। তানু এই পথ অনুকরণ করলে জীবনে বহুত সাকসেস অইতাই বুলিয়া মি নিংকরুরি। গিরকে আজি আমার এরে মঞ্চগ আহিয়া ঙালকরানিরকা বুলিয়া গিরকরে আরাক খুরুম মি হমা দিয়া থাকাত জানাউরি। মিও হমা কাতকরুরি, ধন্যবাদ জানাউরি, হমাও কাতকরুরি, কারণ হবা পডকাস্টহান সমাজে নেই পয়লা করতগ, এহান ইতিহাসহান। তোর ইতিহাসহান যেন অয়া যারগাহান, মঙ্গল অয়া সুখময় অয়া যাকগা, সমাজর ভিতরে আশীর্বাদ দিতাই। আমিও মিলিয়া সময় সময় যেতা লাগে আমি হেল্প করে আইতাই গিরক। এর মধ্যে আমি কমল সিনহারে ধন্যবাদ জানাউরি আজকের পডকাস্টে। ধন্যবাদ। গিরকর এরে চিন্তা ভাবনাহানরকা বুলে মি আরাক খুরুম হমা দেউরি, বারো থাকাত। ধন্যবাদ। গিরিগিথানি, মি আশা করুরি আজিকার পডকাস্টহান গিরিগিথানি আসে বহুত ঠিক পেইতারা বুলে। কিয়া বুললে আজি আমি রাজনীতিক, ধর্মীয়, সামাজিক হাব্বি য়ারি দিলাং। গিরকর মূল্যবান বক্তব্যহানি আমার যুব সমাজে গ্রহণ করতে বুলে মি নিংকরুরি। লগে গিরিগিথানি হাব্বিয়ে মিলিয়া আমার জাতহানরে কিসাদে আপলিফট করানি, অহাত আমি কাম করানি, কিয়া বুললে আমি হাব্বি নিজ নিজর কামলো ব্যস্ত অয়া থাইলে সমাজহান চিন্তা ভাবনা করানি মানু নেই অইতাই। কিন্তু আমার নিজর কামর পরেও যে সময়হান থার, ও সময়তার মধ্যে আমি সমাজর কাম করানিহান থক, হাব্বিও ওরে চিন্তা ভাবনাহান করানি থক। এসাদে ডাঙর ডাঙর মানু যেসাদে কাম করতারা, হাব্বিও আমি ও চিন্তাধারা আগবাড়ানি থক। কিয়া বুললে আমারতা জনসংখ্যাহান বহুত কম। হান্তে গিরিগিথানি, আমার পরে পডকাস্ট যদি ঠিক পেয়া থারাই, তাইলে লাইক, কমেন্ট করিয়া শেয়ার করে দিবা, যাহাতে আমি আরতাও গেস্ট আনে পারানি। আর গিরিগিথানির লাইক, কমেন্ট বারো শেয়ার করলে আমি মোটিভেশন পেয়ার, যাহাতে আরতাও নুয়া নুয়া গেস্ট ডাকিয়া গিরিগিথানি আসে মুঙে বহা দিয়া, আমি তানুরে সম্মান আহান দিয়া, গিরিগিথানির মুঙে যাতে তানুরে বক্তব্যহানি থনির চান্স আহান দিনি পারানি। গিরিগিথানি হাব্বি হবায়া থাইও, সুস্থ থাইও, সবল পাঙ্কাল থাইও। ধন্যবাদ। হমা থাইও।